ต้องขออภัยที่ติดขัดเรื่องเวลาหน่อยหนึ่ง ꓙꓵꓽ ꓢꓴ ꓔꓯ ꓥ ꓟꓲ ꓔꓴ ꓚꓱꓹ ꓬꓲ ꓙꓲ ꓟ ꓔꓯ ꓘꓳ ꓣꓳ꓿ ตอนแรกเข้าใจว่ามันมีอีกงานหนึ่งของคริสตจักรสัมพันธ์อยู่ที่เชียงใหม่ เข้าใจว่าเขามีตอนบ่าย ꓬꓲ ꓪꓴꓸ ꓬꓲ ꓔꓳꓹ ꓟ ꓠꓬ ꓙꓳ ꓗꓪ ꓠꓱꓸ ꓐꓯꓼ ꓘꓳ ꓞꓳ ꓕꓲ ꓟ ꓙꓳ ꓟ ꓗꓪ ꓟꓳꓼ ꓡꓳ ꓗꓴꓷꓼ ꓗꓷ ꓠꓬ ꓬꓰ ꓥ ꓓꓵꓽ ꓙꓽ ꓟꓶ ꓥ ꓐꓯ꓿ ปรากฏว่าไปดูตารางตอนใกล้งาน ไปดูตารางเขาเป็นช่วงเช้า ꓬꓲ ꓑꓳ-ꓣꓷ-ꓗꓷ ꓟ ꓡꓯ ꓔꓱꓹ ꓠꓬꓲ ꓐꓯ ꓠꓬ ꓠꓯꓼ ꓠꓯꓼ ꓔꓯ ꓫꓴꓽ ꓗꓷ ꓔ ꓥ ꓓꓳ꓿ หัวข้อที่สอนก็เรื่องเดียวกันนะครับ ꓠꓲꓹ ꓟꓲ ꓙꓳ ꓔꓳꓹ ꓟ ꓟ ꓙꓰ ꓕꓲ ꓔꓳꓹ ꓟ ꓟ ꓠꓬ ꓬꓲ ꓟꓸ ꓟꓲ ꓕꓲ ꓫꓵꓽ ꓥꓳ ꓐꓯ꓿ เมื่อวานพี่น้องคงได้เห็นข่าวทางทีวีบ้างไหม เป็นเรื่องของกลุ่มคริสเตียนกลุ่มหนึ่ง ꓕꓲ ꓪꓰ ꓘꓴꓽ ꓗꓪ ꓘꓽ ꓬꓰ ꓟ ꓣꓳ ꓟꓳ ꓥ ꓢꓲ ꓐꓳ ꓡꓳ ꓦ ꓡꓱ ꓢꓴ ꓕꓲ ꓣꓳ ꓙꓳ ꓟ ꓕꓲ ꓐꓯ꓿ ที่มีคนที่บอกว่าล้มในพระวิญญาณ แล้วก็ขับผีนะ แล้วก็มีอาการแปลกๆ ออกข่าวช่อง 3 ꓟꓲ ꓛꓳꓽ ꓢ ꓘꓳ ꓠꓯꓹ ꓓꓳ ꓟ ꓕꓱ ꓡꓱ ꓪꓽ ꓘꓴ ꓑꓯ ꓕꓱ ꓡꓱ ꓬꓰ ꓕꓯ ꓓꓳ ꓡꓰ ꓟ ꓙ ꓠꓬ ꓠꓲꓽ ꓖꓼ ꓟ ꓕꓲ ꓫꓵꓽ ꓬꓰ ꓟ ꓟꓲ ꓕꓯ ꓕꓱ ꓡꓱ ꓕꓲ ꓪꓰ ꓗꓪ ꓓꓳ ꓓꓳ꓿ อันนี้ก็เป็นประเด็น เพราะว่าคนที่เคยอยู่โบสถ์นั้นพากันออกไป แล้วก็ไปเหมือนกับไปร้องเรียนต่อสื่อ ꓪꓴꓸ ꓡꓰ ꓠꓬꓲ ꓪꓽ ꓘꓴ ꓦꓲ ꓖꓳ ꓟ ꓠꓯꓸ ꓪ ꓔꓬ ꓢꓴ ꓕꓲ ꓐꓱ ꓟ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓕꓲ ꓗꓪ ꓬꓲ ꓪꓽ ꓠꓸ ꓘꓹ ꓕꓲ ꓫꓵꓽ ꓗꓪ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓕꓱ ꓡꓱ ꓑꓲꓽ ꓟꓸ ꓖꓶ ꓔꓬ ꓐꓯ꓿ บอกว่าโบสถ์นั้นสอนผิดเพี้ยน ꓕꓲ ꓐꓱ ꓟ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓢꓴ ꓥ꓿ แล้วก็นอกจากนี้ก็บอกว่าโบสถ์นั้นหลอกเอาเงินไป 10 ล้านบาท ꓖꓳ ꓟ ꓕꓯꓽ ꓢꓲ ꓟꓯꓸ ꓠꓬ ꓪꓽ ꓘꓴ ꓦꓲ ꓕꓲ ꓟ ꓠꓬ ꓖꓪ ꓢꓲ ꓤ ꓐꓴ ꓡꓯ ꓒꓴ 10 ꓡ ꓐꓽ ꓗꓶꓸ ꓙ ꓬꓲ ꓡꓳ꓿ อันนี้ก็น่าจะเรื่องน่าจะถึงมือของตำรวจนะครับ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓕꓲ ꓟ ꓠꓬ ꓟꓯꓼ ꓒ ꓡꓯꓼ ꓒꓯꓹ ꓗꓪ ꓔꓲ ꓑꓲ ꓓꓴ ꓥꓳ ꓐꓯ꓿ แต่ปัญหาของเราโดยเฉพาะยิ่งถ้าเราเป็นผู้นำที่ต้องสอนพระคัมภีร์ ꓗꓹ ꓗꓳ ꓟ ꓠꓯꓸ ꓗꓪ ꓣꓳ ꓕꓲ ꓟ ꓡꓯꓸ ꓔꓱꓹ ꓠꓬꓲ ꓐꓯ ꓠꓬ ꓠꓲꓹ ꓟꓲ ꓣꓳ ꓧꓳꓽ ꓢꓴ ꓔꓯ ꓟꓳꓸ ꓮꓽ ꓗꓷ ꓬꓳꓸ ꓚꓰꓽ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓟꓸ ꓖꓶ ꓟ ꓔꓯ ꓟꓳꓸ꓿ คือเราจะต้องเจอกับคำสอนพวกนี้นะครับ มีทั้งคำสอนเท็จ คำสอนเพี้ยน คำสอนตกขอบ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓕꓱ ꓡꓱ ꓟꓽ ꓔꓱꓹ ꓟ ꓐꓯ ꓘꓶ ꓕꓲ ꓟ ꓗꓪ ꓚꓳ ꓟꓸ ꓡ ꓟ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓗꓪ ꓧꓶꓸ ꓙꓰ ꓟ ꓐꓬ ꓡꓰ ꓟ ꓕꓱ ꓡꓱ ꓫꓬꓹ ꓘꓶꓸ ꓙꓳ ꓥ ꓐꓯ꓿ ในพื้นที่ที่พี่น้องอยู่เจอคำสอนแบบไหนบ้าง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓔꓬ ꓟ ꓘꓴ ꓣꓴ ꓞꓳ ꓗꓪ ꓮ ꓡꓲ ꓫꓵꓽ ꓔꓯ ꓟꓳꓸ ꓗꓪ ꓟꓸ ꓢꓴ ꓡꓯ ꓔꓳꓹ ꓜꓳꓽ ꓡ꓿ ทาง ตอนนี้มาจากที่ไหนกันบ้างครับ ꓮ ꓡꓲ ꓗꓪ ꓝꓳ ꓡ ꓐꓯ ꓓꓳ ꓥ꓿ ꓟꓽ ꓚ ส่วนมาก ก็ เชียงใหม่ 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 แม่ฮ่องสอน เชียงราย อำเภออะไรบ้าง อำเภอ พร้าว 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 เชียงดาว เชียงดาวก็ไกล โอเค แม่แตง แม่ฮ่องสอนมีไหม แม่ฮ่องสอนก็มี อำเภอปาย เจอกับคำสอนแปลกๆ แบบไหนบ้าง ꓕꓱ ꓡꓱ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓗꓪ ꓒꓲ ꓩꓴ ꓩꓴ ꓟꓸ ꓡ ꓫꓱꓽ ꓮꓸ ꓫꓵ ꓔꓳ ꓜꓳꓽ ꓝꓳ ꓥ ꓢꓲ ꓐꓯ ꓓꓳ꓿ ตอบว่าอะไร ที่พร้าวก็เจอกลุ่มหนึ่ง ที่พร้าวก็มีกลุ่มหนึ่ง ก็รักษาโรค กลุ่มรักษาโรค โอเค แล้วก็ ขัดผี อยู่ในสูตร ลืมไป พูดภาษาแปลกๆ โอเค ต้องเคยประเมินดูไหมว่าอันไหนถูกพระคัมภีร์ อันไหนไม่ถูก ꓮ ꓣꓳ ꓚꓬꓹ ꓠꓬꓲ ꓝꓳꓺ ꓥ ꓢꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓧꓪ ꓟꓽ ꓧꓪ ꓡꓰ ꓟ ꓥ ꓐꓯ ꓟ꓿ หน้าที่ของผู้นำคือเราจะต้องคอยตรวจสอบดูคำสอนต่างๆ ที่เข้ามาในคริสตจักร ꓪꓴꓸ ꓠꓬꓲ ꓮ ꓣꓳ ꓧꓳꓽ ꓢꓴ ꓟꓬꓱꓽ ꓐꓬꓱꓼ ꓘꓶꓽ ꓥꓳ ꓐꓯ ꓠꓬ ꓕꓱ ꓡꓱ ꓘꓴ ꓜꓲ ꓞꓳ ꓗꓪ ꓟꓸ ꓡ ꓕꓯ ꓐꓯ ꓘꓶꓽ ꓔꓯ ꓡꓯꓼ ꓫꓵ ꓔꓱꓹ ꓠꓬꓲ ꓢꓲ ꓠꓬꓲ ꓚꓬꓹ ꓠꓬꓲ ꓠꓹ ꓟ ꓥꓳ ꓐꓯ꓿ ก็เมื่ออาจารย์นะครับ ติดต่อผมมาว่าขอให้มาแบ่งปันกับพี่น้องในเรื่องนี้ ก็รู้ว่าเรามีภาระใจนะ พี่น้องมีภาระใจและเป็นห่วงคริสตจักรในเรื่องคำสอนเหล่านี้อยู่ ꓕꓱ ꓗꓪ ꓣꓳ ꓟꓸ ꓒ ꓪꓴ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓬꓲ ꓡꓯ ꓑꓲꓽ ꓟꓸ ꓖꓶ ꓡ ꓟ ꓠꓬ ꓕꓱ ꓪ ꓟꓸ ꓡ ꓥꓳ ꓐꓯ ꓠꓬ ꓕꓲ ꓫꓵꓽ ꓔꓯ ꓟꓳꓸ ꓡꓯꓼ ꓫꓵ ꓔꓲ ꓟꓸ ꓖꓶ ꓡꓯ꓿ ꓮꓸ ꓫꓵ ꓑꓳꓸ ꓓꓴ ꓥ ꓐꓯ ꓘꓴ ꓞꓳ ꓔꓯ ꓣꓳ ꓮꓽ ꓘꓶꓸ ꓠꓲꓹ ꓟ ꓥꓳ ꓔꓬ ꓥ ꓐꓯ꓿ อาทิตย์ก่อนมีคนแจ้งข่าวเรื่องนี้ไหมว่าพระเยซูจะมาวันที่ 23 กรกฎาคม กันยา กันยา ꓗꓴꓸ ꓡ ꓟ ꓕꓲ ꓠꓽ ꓗꓪ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓠꓬ ꓗꓴꓸ ꓦ ꓘꓪ ꓡ ꓥ ꓐꓯ ꓟ ꓬꓲ ꓓꓳꓽ ꓢꓲ ꓖꓶ ꓡ ꓢꓴ ꓠꓴ ꓪꓽ ꓐꓯ ꓙꓽ ꓥ ꓢꓲ ꓐꓯ ꓓꓳ꓿ ได้ยินข่าวไหม ได้ยินนะ บางคนไม่ได้ยิน บางคนได้ยินแต่ไม่ได้ไปสวรรค์ ꓕꓲ ꓐꓱ ꓠꓬ ꓐꓯ ꓙꓽ꓾ ꓕꓲ ꓐꓱ ꓟꓽ ꓐꓯ ꓙꓽ꓾ ꓖꓶ ꓟꓴꓽ ꓗꓪ ꓗꓴꓷꓼ ꓟꓴꓽ ꓪ ꓙꓰ ꓐꓯ ꓦꓳ꓿ ยังอยู่ด้วยกันอยู่ตรงนี้ ꓔ ꓧꓳ ꓚ ꓬꓲ ꓥ ꓐꓯ꓿ ความจริงก็คือเรื่องการทำนาย เรื่องการเสด็จมาครั้งที่สองนี่ก็เป็นคำสอนเพี้ยนประเภทหนึ่ง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓝꓮꓲ ꓕꓲ ꓧꓪ ꓡ ꓐꓯˍ ꓟ ꓕꓲ ꓧꓪ ꓠꓬ ꓖꓳ ꓡꓱ ꓟꓽ ꓔꓱꓹ ꓗꓪ ꓝꓳꓸ ꓥ ꓟꓲ ꓟꓸ ꓡ ꓟ ꓕꓲ ꓫꓵꓽ ꓙꓳˍ꓿ เพราะว่าในประมาณ 100 ปีก่อน มีคนทำนายว่าพระเยซูจะมาวันที่เท่านี้เท่านี้ ꓗꓳ ꓡ ꓟ 100 ꓘꓳꓼ ꓞꓲ ꓕꓯ ꓖꓳ ꓡꓱ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓷꓽ ꓠꓷꓹ ꓝꓸ ꓢꓴ ꓡꓰ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓕꓲ ꓕꓯ ꓡ ꓖꓳ ꓕꓯ ꓡ ꓥꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓐꓯ ꓢꓴ ꓙꓳˍ ꓥ ꓐꓯ꓿ พอถึงเวลาก็มาประชุมกันอย่างนี้ รอพระเยซูเสด็จมา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓕꓲ ꓕꓲ ꓠꓬꓲ ꓡ ꓥꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓮꓽ ꓙꓵ ꓢꓴ ꓕꓱ ꓡꓱ ꓜꓲꓽ ꓞꓹ ꓕꓯ ꓖꓳ ꓟ ꓡꓯꓸ ꓡꓳꓸ ꓠꓬ ꓔꓬ ꓥ ꓐꓯ꓿ ประชุมมาทั้งวัน พระเยซูก็ยังไม่มา ꓕꓲ ꓠꓬꓲ ꓖꓶ ꓡꓶꓸ ꓜꓲꓽ ꓞꓹ ꓥ ꓟꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓡ꓿ ถึง 6 โมงเย็น พระเยซูก็ยังไม่มา ꓟꓶꓽ ꓘꓶꓽ ꓝꓲꓸ 6 ꓙꓲꓹ ꓑꓰ ꓡ ꓦꓶ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓡ꓿ 3 ทุ่ม พระเยซูก็ยังไม่มา 9 ꓙꓲꓹ ꓗꓪ ꓞꓲ ꓑꓰ ꓦꓶ ꓟꓽ ꓡ꓿ เริ่มเหนื่อยกันแล้ว พอถึงเที่ยงคืนก็เริ่มไม่สบายใจละ ꓮꓽ ꓙꓵ ꓢꓴ ꓠꓬ ꓪꓴꓽ ꓧꓶꓽ ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶꓽ ꓘꓶꓽ 12 ꓙꓲꓹ ꓗꓪ ꓑꓰ ꓡ ꓠꓬ ꓮꓽ ꓙꓵ ꓢꓴ ꓠꓲꓹ ꓟ ꓮꓽ ꓘꓶꓸ ꓘꓶꓻ ꓡꓶꓽ ꓡꓳ꓿ พอถึง 6 โมงเช้า พระเยซูก็ยังไม่มา ꓕꓱ ꓡꓱ ꓡꓳꓸ ꓦꓴ ꓠꓬ ꓢꓲ ꓕꓱ ꓡꓱ ꓡꓳꓸ ꓠꓬ ꓢꓲ ꓠꓬꓲ ꓠꓯꓼ ꓠꓯꓼ 6 ꓙꓲꓹ ꓗꓪ ꓑꓰ ꓥ ꓟꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓡ꓿ เขาก็เลยพากันเดินไปหลังโบสถ์ ꓖꓳ ꓡꓱ ꓠꓬ ꓮꓽ ꓙꓵ ꓢꓴ ꓧꓳꓽ ꓡꓯꓽ ꓘꓳ ꓢꓲ ꓠꓬꓲ ꓪꓽ ꓘꓴ ꓠꓬꓲ ꓗꓸ ꓠꓯꓸ ꓢꓲ ꓪꓽ ꓙꓰ꓿ บอกว่ามองขึ้นไปบนท้องฟ้า ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓴꓽ ꓗꓪ ꓪ ꓔꓱꓹ ꓠꓬꓲ เห็นพระพลาวิหารในสวรรค์ ꓠꓱ ꓗꓪ ꓪꓴ-ꓢ ꓟꓶ ꓔꓶꓸ ꓦꓲ ꓪꓴ-ꓢ ꓪꓽ ꓘꓴ ꓦꓲ ꓟꓳˍ꓿ บอกว่าพระเยซูกำลังเดินจากลานชั้นนอกเข้าไปลานชั้นกลางอยู่ ยังไม่ถึงข้างใน ꓪꓯꓼ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓠꓬ ꓖꓳ ꓡꓱ ꓡ ꓢꓲ ꓠꓬꓲ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓔꓱꓹ ꓪ ꓡꓺꓳ ꓕꓲ ꓫꓵꓸ ꓠꓯꓸ ꓪ ꓚꓬꓹ ꓦꓲ ꓥ ꓐꓯ꓿ เลยสรุปว่าเหตุที่พระเยซูไม่มา เพราะคริสตจักรนมัสการผิดวัน แทนที่จะนมัสการวันเสาร์ กลายเป็นนมัสการวันอาทิตย์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓡ ꓟ ꓠꓬ ꓮ ꓣꓳ ꓪꓽ ꓘꓴ ꓙꓵꓹ ꓪꓽ ꓘꓴ ꓦꓬꓼ ꓠꓬꓲ ꓕꓲ ꓟ ꓛꓳꓸ ꓡꓰ ꓥ ꓐꓯ ꓫꓵ꓿ ꓣꓳ ꓠꓬ ꓞꓳ ꓠꓬꓲ ꓪꓽ ꓘꓴ ꓛꓳꓸ ꓡꓰ ꓐꓯ ꓦꓳ ꓟ เลยตั้งคณะใหม่ขึ้นมาชื่อคณะวันเสาร์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓘꓴ ꓠꓯꓸ ꓪ ꓝꓴ ꓝꓮꓲ ꓕꓲ ꓧꓪ ꓠꓽ ꓞꓳ ꓠꓬꓲ ꓙꓴ ꓐꓯ ꓟ ꓕꓲ ꓧꓪ ꓓꓳ ꓡ ꓡꓳ꓿ พอเริ่มนมัสการวันเสาร์ ก็ไปเอาพระคัมภีร์เดิมๆ มาทำตาม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓘꓶꓽ ꓫꓵꓽ ꓡꓱ ꓠꓽ ꓞꓳ ꓠꓬꓲ ꓪꓽ ꓘꓴ ꓜꓲꓼ ꓓꓴ ꓬꓰ ꓟ ꓘꓴ ꓠꓯꓸ ꓪ ꓟꓸ ꓟꓲ ꓘꓶꓽ ꓫꓵꓽ ꓡꓱ ꓟ ꓬꓲ ꓐꓰꓽ ꓟ ꓔꓯ ꓡ ꓢꓲ ꓠꓬꓲ ꓖꓳ ꓟ ꓡꓯ ꓞꓳ ꓬꓰ ꓥ ꓐꓯ꓿ ห้ามกินหมูบ้าง ꓮ ꓐꓯ ꓧꓪ ꓕ ꓜꓽ ห้ามกินปลาดุกบ้าง ꓥꓪ ꓔꓶꓸ ꓧꓪ ꓕꓽ ꓤ꓿ กลายเป็นคณะวันเสาร์มาจนถึงทุกวันนี้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓽ ꓞꓳ ꓠꓬꓲ ꓜꓴ ꓐꓯˍ ꓟ ꓠꓲꓹ ꓟꓲ ꓗꓪ ꓢꓲ ꓑꓰ ꓡ ꓟ ꓥꓳ꓿ ดังนั้นบางทีคนที่พยายามทำนายเรื่องการเสด็จมาของพระเยซูนี่ก็อาจจะทำให้เกิดคณะใหม่ๆ ขึ้นมาเรื่อยๆ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓚꓬꓸ ꓕꓲ ꓧꓪ ꓡ ꓟ ꓡꓯꓸ ꓟꓷꓽ ꓠꓷꓹ ꓝꓸ ꓟ ꓗꓪ ꓚꓳ ꓐꓯ ꓘꓶꓽ ꓕꓲ ꓟ ꓗꓪ ꓚꓳ ꓠꓬꓲ ꓖꓳ ꓡꓱ ꓬꓲ ꓜꓴ ꓟ ꓟꓽ ꓠꓽ ꓠꓽ ꓕꓱ ꓡꓱ ꓓꓳ ꓡ ꓔꓬ ꓥ ꓐꓯ ꓬꓲ ꓫꓵꓽ ꓬꓲ ꓫꓵꓽ꓿ ก่อนที่อาจารย์เปาโลจะถูกประหารชีวิตนะครับ ท่านก็เป็นห่วงคริสตจักร ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓒꓳ-ꓡꓳ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓕꓱ ꓡꓱ ꓘꓴ ꓜꓲ ꓞꓳ ꓔꓯ ꓠꓲꓹ ꓟ ꓥꓳꓺ ꓟ ꓗꓪ ꓚꓳ เปาโลจึงนัดเจอกับผู้ปกครองคริสตจักรชาวเมืองเอเฟซัส ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓒꓳ-ꓡꓳ ꓠꓬ ꓘꓴ ꓜꓲ ꓞꓳ ꓬꓲ-ꓩꓴ-ꓢꓴ ꓗꓪ ꓔꓬ ꓟ ꓘꓴ ꓜꓲ ꓞꓳ ꓗꓪ ꓟꓬꓱꓽ ꓙ ꓟꓬꓱꓽ ꓡꓳꓸ ꓢꓴ ꓐꓴ ꓡꓯ ꓕꓱ ꓡꓱ ꓘꓴ ꓜꓲ ꓡꓯꓽ ꓘꓳ꓿ เปาโลก็บอกข้อความตรงนี้ไว้นะครับ ในกิจการบทที่ 20 ข้อ 28 ถึง 30 ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓗꓪ ꓟꓸ ꓟꓲ ꓘꓪ ꓐꓳ ꓔ ꓟ ꓝꓲ ꓡꓳ ꓕꓳ 20 ꓕꓱ 28 30 ꓝꓲ ꓟ ꓐꓯ ꓘꓶꓽ ꓗꓪ ꓚꓳ ꓠꓬꓲ ꓐꓯ ꓟꓸ ꓖꓶ꓿ พี่น้องมองเห็นไหม ꓮꓽ ꓙꓵ ꓢꓴ ꓟꓳ ꓝꓲ ꓡꓳ ꓕꓳ 20 ꓕꓱ 28 30 ꓝꓲ ꓟ อ่านภาษาไทยสะดวกไหม หรืออยากจะอ่านเป็นภาษาลาหู่ ภาษาลีซู ภาษาลีซู ครับ อันนี้เป็นลีซู ลีซู อ่านลีซูดีกว่าไหม หรืออ่านภาษาไทยได้ ลีซูดีกว่า โอเค ดู ꓮꓽ ꓙꓵ ꓢꓴ ꓕꓲ ꓡꓯ กิจการบทที่ 20 อ่านพร้อมกันไหม พร้อมกัน กิจการ 20 ข้อ 28 ถึง 30 ꓝꓲ ꓓꓴ ꓕꓳ 20 ꓕꓱ 28 ꓗꓪ ꓚꓳ 30 ꓝꓲ ꓟ ꓡꓯ ꓕꓲ ꓡꓯ ꓐꓱ ꓓꓴ ꓬꓰ ꓡꓯ ꓥ ꓧꓪ ꓟꓳ ꓡꓰ ꓐꓯ ꓠꓬ ꓮꓳ ꓘꓰ꓿ ในตอนนี้เปาโลได้บอกว่า ท่านจงระวังตัวเองให้ดี ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓴ ꓪꓽ ꓠꓬ ꓚꓴ ꓚꓴ ꓤ ꓟꓳ ꓐꓯ ꓓꓳ꓿ จริงๆ แล้วคำสั่งของเปาโลคือให้เราซึ่งเป็นผู้รับใช้พระเจ้าระวังตัวก่อน จากนั้นก็ดูแลหรือระวังสมาชิกของเรา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓒꓳ-ꓡꓳ ꓡꓰ ꓠꓬꓲꓸ ꓖꓶ ꓡ ꓟ ꓘꓴ ꓠꓯꓸ ꓪ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓕꓳ ꓠꓬ ꓣꓳ ꓚꓲ ꓛꓬ ꓤ ꓟꓳ꓾ ꓠꓬꓲꓽ ꓕꓳ ꓕꓲ ꓕꓳ ꓥꓳ ꓟꓯꓸ ꓠꓬ ꓣꓳ ꓘꓴ ꓜꓲ ꓞꓳ ꓐꓰ ꓢꓲ ꓤ ꓐꓱ ꓣꓳ ꓤ ꓟꓳ ꓙ ꓕꓲ ꓐꓯ꓿ พวกเราส่วนใหญ่เป็นศิษยาภิบาลใช่ไหม เป็นผู้รับใช้พระเจ้า ใช่ครับ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓮꓽ ꓙꓵ ꓢꓴ ꓟꓲꓽ ꓟꓬꓽ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓟꓲꓽ ꓬꓰ ꓢꓴ ꓟꓸ ꓒ ꓡꓰ ꓥꓳ ꓐꓯ ꓥ꓿ มีกลุ่มคนที่เป็นเหมือนฝูงแกะของพระเจ้าที่เราต้องดูแล ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓲꓹ ꓟꓲ ꓮ ꓣꓳ ꓜꓴꓻ ꓡꓰ ꓐꓰ ꓣꓳ ꓔꓱꓹ ꓠ ꓔ ꓟ ꓡꓳꓸ ꓙ ꓠ ꓔ ꓟ ꓡ ꓞꓳ ꓜꓴꓻ꓿ บางทีเราก็ไม่ค่อยดูแลพวกเขาโดยเอาใจใส่สักเท่าไหร่นะครับ ปล่อยปละละเลย ꓟꓬ ꓧꓪ ꓣꓳ ꓬꓲ ꓪꓽ ꓡꓯ ꓡꓳꓸ ꓙ ꓟ ꓗꓪ ꓔꓱꓹ ꓠꓬꓲ ꓙ ꓟ ꓗꓪ ꓔꓱꓹ ꓠꓬꓲ ꓟꓽ ꓑꓰ ꓟ ꓖꓳ ꓡꓱ ꓫꓬꓹ ꓘꓶ ꓜꓴꓻ꓿ บางทีลูกแกะนี่ก็ไปหาคำสอนจาก YouTube มาฟังคนเดียว ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓪꓽ ꓧꓪ ꓕꓱ ꓡꓱ ꓣꓳ ꓢꓲ ꓤ ꓐꓴ ꓬꓲ ꓪꓽ ꓥ ꓟꓲ ꓕꓲ ꓪꓽ ꓕꓳ ꓡ ꓢꓯꓼ ꓗꓪ ꓬꓴ-ꓕꓴ ꓗꓪ ꓚꓳꓸ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓟꓸ ꓟꓲ ꓚ ꓔ ꓟ ꓕꓲ ꓫꓵꓽ ꓮꓽ ꓘꓶꓸ ꓠ ꓠꓹ ꓔꓯꓹ ꓓꓵꓽ ꓡ꓿ เมื่อก่อนวันที่ 23 กันยาที่บอกว่าพระเยซูจะมานะ ก็มีคนส่งข้อความไปให้สมาชิกว่า คืนนี้นัดเจอกันทางออนไลน์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮ ꓟꓶ ꓗꓴꓸ ꓦ 23 ꓠꓬꓲ ꓗꓪ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓬꓲꓼ ꓡ ꓐꓯ ꓟ ꓖꓳ ꓕꓲ ꓝꓲꓸ ꓟ ꓗꓪ ꓥ ꓟꓲ ꓕꓲ ꓕꓳ ꓢꓯꓼ ꓗꓪ ꓚꓳꓸ ꓠꓬꓲ ꓬꓲ ꓗꓳꓽ ꓗꓪ ꓖꓳ ꓡꓱ ꓛꓬꓻ ꓬꓲꓼ ꓧꓪ ꓥ ꓖꓶ ꓡꓯꓽ ꓘꓳ ꓥ ꓐꓯ ꓫꓵ꓿ แต่เขาบอกว่าห้ามบอกศิษยาภิบาล ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓟꓸ ꓒ ꓡꓯꓸ ꓕꓽ ꓐꓯ ꓶ ꓐꓯ ꓧꓪ ꓟ คือเตรียมตัวจะไปสวรรค์แต่ไม่ให้ศิษยาภิบาลไปด้วย ꓟꓴꓽ ꓗꓪ ꓗꓴꓷꓼ ꓙꓰ ꓟ ꓘꓴꓽ ꓪ ꓟꓸ ꓒ ꓡꓯꓸ ꓗꓷ ꓠꓲꓹ ꓟꓽ ꓫꓵ ꓐꓯ ꓧꓪ ꓟ คือจริงๆ เป็นพวกสอนเท็จนะ ꓖꓳ ꓡꓱ ꓕꓲ ꓟ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓢꓴ ꓟꓸ ꓢꓴ ꓥꓳ꓿ จะมาชวนคนให้ไปหาพระเยซูตัวปลอม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓚꓵ ꓚꓵ ꓟꓽ ꓥ ꓟ ꓡꓯ แต่พวก ꓧꓪ ꓬꓰ ꓧꓪ ꓬꓰ ꓚꓬꓴ ꓥ ꓐꓯ พวกเราต้องคอยเฝ้าระวังชีวิตของสมาชิก ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓢꓲ ꓤ ꓐꓴ ꓬꓲ ꓪꓽ ꓫꓬꓼ ꓟꓬ ꓔꓯ ꓮꓽ ꓘꓶꓸ ꓤ ꓟꓳ ꓙ꓿ เราเทศนาอาทิตย์ละครั้งใช่ไหม ꓮ ꓣꓳ ꓕꓲ ꓠꓽ ꓢꓲ ꓠꓬꓲ ꓟꓸ ꓟꓲ ꓕꓲ ꓧꓪ ꓚ ꓥ꓿ แต่บางทีสมาชิกเรานี่ฟังคำสอนแปลกๆ พวกนี้ทุกวันเลย ทั้งเช้าทั้งเย็น ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓠꓬ ꓕꓲ ꓠꓽ ꓬꓲ ꓕꓲ ꓙꓵꓹ ꓟꓸ ꓟ ꓑꓳꓸ ꓓꓴ ꓠꓬꓲ ꓖ ꓢꓲ ꓤ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓟꓲ ꓕꓲ ꓟ ꓡꓯ ꓬꓴ-ꓕꓴ ꓗꓪ ꓚꓳ ꓕꓲ ꓠꓬꓲꓸ ꓕꓲ ꓠꓽ ꓠ ꓔꓬ ꓐꓯ꓿ เราต้องคอยติดตามดูเอาใจใส่พวกเขา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓡꓯ ꓮ ꓣꓳ ꓠꓲꓹ ꓟ ꓪꓴꓸ ꓓꓵ ꓗꓷ ꓢꓲ ꓠꓬꓲ ꓠꓲꓹ ꓟ ꓓꓵꓽ ꓢꓲ ꓠꓬꓲ ꓡꓯꓼ ꓫꓵ ꓟꓽ ꓠꓽ ꓠ ꓡꓳꓸ ꓙ ꓔꓱꓹ ꓠꓬꓲ ꓤ ꓐꓯ꓿ แต่ที่สำคัญไม่แพ้กัน ไม่ใช่แค่เอาใจใส่สมาชิก แต่ต้องเอาใจใส่ชีวิตของเราเองด้วย ꓬꓲ ꓪꓽ ꓡꓯ ꓡꓰ ꓔꓱꓹ ꓠꓬꓲ ꓟ ꓬꓲ ꓪꓽ ꓡꓯ ꓡꓰ ꓟꓸ ꓖꓶ ꓟ ꓬꓲ ꓪꓽ ꓡꓯ ꓗꓪꓽ ꓫꓵ ꓟ ꓡꓰ ꓟꓽ ꓥ ꓣꓳ ꓚꓲ ꓛꓬ ꓫꓬ ꓟꓬ ꓔꓯ ꓥ ꓟꓲ ꓗꓪꓽ ꓫꓵ꓿ เปาโลจึงบอกว่า บอกทิโมธีนะครับ ว่า จงเอาใจใส่ทั้งตัวท่านและคำสอนของท่าน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓒꓳ-ꓡꓳ ꓡꓰ ꓕꓲ-ꓟꓳ-ꓕꓲ-ꓪꓴ ꓡꓯ ꓐꓯ ꓖꓶ ꓟ ꓠꓬ ꓠꓴ ꓟꓸ ꓖꓶ ꓟ ꓔꓯ ꓟꓳꓸ ꓥ ꓟꓲ ꓤ ꓟꓳ ꓝꓲ ꓠꓬ ꓠꓴ ꓚꓲ ꓛꓬ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓤ ꓟꓳ ꓐꓯ꓿ เมื่อเราทำอย่างนี้แล้ว เราจะช่วยทั้งตัวเราและคนที่ฟังคำสอนของเราให้รอดได้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓴ ꓕꓱ ꓡꓱ ꓬꓰ ꓥꓳ ꓐꓯ ꓠꓬ ꓠꓴ ꓚꓲ ꓛꓬ ꓔꓯ ꓬꓰ ꓙ ꓟ ꓡꓰ ꓟꓽ ꓞꓲ ꓠꓴ ꓐꓯ ꓘꓶ ꓔꓯ ꓠ ꓠꓹ ꓢꓴ ꓔꓯ ꓥ ꓟꓲ ꓚꓬꓴ ꓟꓶ ꓥ ꓐꓯ ꓫꓵ꓿ พี่น้องเคยได้ยินข่าวไหม ศิษยาภิบาลโบสถ์ใหญ่มากของอเมริกามีสมาชิก 200,000 คน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓴ ꓪꓽ ꓬꓲ ꓓꓳꓽ ꓐꓯ ꓙ ꓥ ꓢꓲ ꓧꓪꓽ ꓒꓴ ꓟꓵꓽ ꓗꓪ ꓖꓳ ꓡꓱ ꓪꓽ ꓘꓴ ꓠꓬꓲ ꓕꓲ ꓟ ꓗꓪ ꓢꓲ ꓤ 200,000 ꓟꓽ ꓞꓲ ꓕꓱ ꓡꓱ ꓙꓳ ꓡꓳ꓿ ตอนนี้ติดคุกเพราะข้อหาล่วงละเมิดเด็กผู้หญิง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮ ꓟꓶ ꓬꓲ ꓪꓽ ꓐꓱ ꓓꓴꓽ ꓗꓪ ꓙꓳ ꓐꓯ ꓮꓸ ꓫꓵ ꓑꓳꓸ ꓓꓴ ꓐꓯ ꓤ ꓠꓱ ꓡ ꓖꓳ ꓡꓱ ꓟꓽ ꓢꓲ ꓟꓽ ꓫꓬ ꓬꓰ ꓥ ꓐꓯ꓿ ถ้าอย่างนั้นสร้างโบสถ์มา 20-30 ปี จะมีประโยชน์อะไรในเมื่อตัวเราต้องล้มลง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓲꓹ ꓟꓲ ꓣꓳ ꓟꓸ ꓢꓴ ꓔꓯ ꓟꓳꓸ ꓪ ꓢꓴ ꓐꓯ ꓔꓬ ꓟ ꓠꓬ ꓮ ꓪꓴꓽ ꓕꓲ ꓟꓶ ꓤꓶ ꓟꓸ ꓩꓴ ꓡ ꓥ ꓟꓲ ꓣꓳ ꓚꓲ ꓛꓬ ꓓꓳꓽ ꓡꓰ ꓥꓳ ꓐꓯ ꓠꓬ ꓮꓸ ꓫꓵ ꓙꓲ ꓖꓴ ꓙꓳ ꓐꓯ꓿ มารซาตานเนี่ยจะเข้ามาล่อลวงเราในหลายทาง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓲꓹ ꓪ ꓔꓲ ꓥꓳ ꓐꓯ ꓠꓬ ꓮ ꓪꓴꓽ ꓡꓯ ꓗꓶꓸ ꓠꓹ ꓟ ꓮ ꓪꓴꓽ ꓡꓯ ꓚꓳꓹ ꓠꓹ ꓟ ꓐꓱ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓗꓱꓹ ꓟꓬ ꓫꓵꓽ ꓗꓪ ꓚꓳꓸ ꓡ ꓥ ꓐꓯ꓿ มาทางเรื่องเพศ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓦꓬꓼ ꓞꓳ ꓧꓪ ꓟ ꓝꓴꓲ ꓔꓯ ꓟꓳꓸ ꓡ꓿ บางทีก็เอาเงินทองมาหลอกล่อเรา ꓒꓴ ꓫꓵ ꓗꓪ ꓚꓳꓸ ꓡ꓿ บางทีก็เอาเรื่องเกียรติยศชื่อเสียงมาหลอกล่อเรา ꓟꓲ ꓓꓳꓽ ꓐꓰ ꓙꓵꓽ ꓪ ꓗꓪ ꓚꓳꓸ ꓡ꓿ มันมีหลากหลายวิธีที่จะทำให้เราไปไม่ถึงเป้าหมาย ꓮ ꓟꓬ ꓫꓬꓼ ꓟꓬ ꓚꓱꓹ ꓗꓪ ꓚꓳꓸ ꓠꓬꓲ ꓠꓲꓹ ꓪ ꓔꓲ ꓬꓲ ꓪꓽ ꓕꓲ ꓟ ꓠꓬ ꓣꓳ ꓡꓯ ꓕꓴ ꓔ ꓟ ꓠꓬ ꓣꓳ ꓔꓳꓹ ꓙꓱꓽ ꓟꓽ ꓑꓰꓺ ꓠꓹ ꓟ ꓐꓱ ꓐꓯ ꓖꓴ ꓟꓽ ꓓ ꓟꓬ ꓙꓳ꓿ เราต้องเอาใจใส่ชีวิตของตัวเราเอง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓢꓯꓼ ꓟꓬ ꓗꓪ ꓬꓲ ꓪꓴꓸ ꓠꓬ ꓟꓽ ꓓ ꓮꓽ ꓘꓶꓸ ꓗꓪꓽ ꓫꓵꓼ ꓠꓽ ꓔ꓿ ไม่อย่างนั้นทุกอย่างที่เราทำก็จะไม่เป็นประโยชน์ต่อใครเลย ꓕꓲ ꓟꓽ ꓥ ꓥꓳ ꓐꓯ ꓠꓬ ꓣꓳ ꓒ ꓓꓳꓽ ꓡꓰ ꓐꓯ ꓠꓬ ꓣꓳ ꓬꓲ ꓔ ꓟ ꓮ ꓡꓲ ꓫꓵꓽ ꓬꓲ ꓔ ꓥ ꓟꓲ ꓙꓲ ꓖꓴ ꓟꓽ ꓙꓳ ꓗꓷ ꓡ ꓥ꓿ เมื่อเราเอาใจใส่ชีวิตของตัวเราเองแล้ว เปาโลบอกว่าให้เราเอาใจใส่ ลูกแกะของพระเจ้าด้วย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓚꓲ ꓛꓬ ꓥ ꓟꓲ ꓗꓪꓽ ꓫꓵꓽ ꓢꓲ ꓠꓬꓲ ꓣꓳ ꓚꓲ ꓛꓬ ꓦꓰꓼ ꯊꓶ ꓡꓰ ꓗꓸ ꓠꓯꓸ ꓥ ꓟꓲ ꓣꓳ ꓮ ꓣꓳ ꓜꓴ ꓔꓯ ꓥ ꓟꓲ ꓕꓲ ꓪꓽ ꓗꓪꓽ ꓫꓵꓽ ꓙꓽ ꓐꓯ꓿ เหตุที่เราต้องเอาใจใส่ เพราะว่าจะมีอันตรายอย่างน้อยสองประการ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓮꓸ ꓫꓵ ꓑꓳꓸ ꓓꓴ ꓠꓲꓹ ꓟ ꓪꓴꓸ ꓓꓵ ꓗꓷ ꓢꓲ ꓠꓬꓲ ꓣꓳ ꓮ ꓣꓳ ꓤ ꓡꓯ ꓕꓱ ꓡꓱ ꓡꓳꓸ ꓙ ꓠ ꓔ ꓐꓯ ꓕꓯ ꓠꓬ ꓙꓲ ꓣꓴ ꓓꓴ ꓕꓲ ꓟ ꓠꓬꓲꓽ ꓫꓵꓽ ꓓꓳ ꓡ ꓥ ꓐꓯ꓿ นี่เป็นอันตรายฝ่ายวิญญาณที่เกิดขึ้นในเกือบ 2,000 ปีที่ผ่านมา ทุกวันนี้ก็ยังมีอยู่ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓙꓲ ꓣꓴ ꓓꓴ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓟ ꓗꓳꓸ ꓡ ꓟ ꓗꓪ ꓠꓬꓲꓽ ꓔꓴ ꓘꓳꓼ ꓞꓲ ꓡꓯꓼ ꓔꓳ ꓙꓳ ꓟ ꓠꓲꓸ ꓟꓲ ꓗꓪ ꓞꓲ ꓥ ꓟꓲ ꓕꓲ ꓒꓬꓱꓼ ꓔꓬ꓿ อันตรายอย่างแรกนั้นก็คือ เปาโลบอกว่าจะมีหมาป่า เมื่อข้าพเจ้าไปแล้วจะมีสุนัขป่าอันร้ายกาจเข้ามากัดกินลูกแกะ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓒꓳ-ꓡꓳ ꓬꓲ ꓙꓰ ꓗꓸ ꓠꓯ ꓮꓸ ꓠꓽ ꓗꓳꓸ ꓡꓰ ꓡ ꓢꓲ ꓠꓬꓲ ꓮ ꓣꓳ ꓡꓯꓸ ꓘꓳ ꓙꓽ ꓡ ꓥ ꓐꓯ꓿ อันนี้สุนัขป่าอันร้ายกาจนี่จากภายนอกนะครับ หมายถึงพวกคำสอนเท็จ ซึ่งไม่เชื่อในพระเยซูเลย แต่มาจากภายนอกเพื่อเข้ามาทำลายคริสตจักรของพระเจ้า ꓮꓸ ꓠꓽ ꓗꓳꓸ ꓕꓲ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓐꓽ ꓗꓪ ꓝꓳꓸ ꓡ ꓟ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓒ ꓗꓪ ꓝꓳꓸ ꓘꓴ ꓜꓲ ꓞꓳ ꓔꓯ ꓐꓬ ꓡꓰ ꓝꓲ ꓠꓹ ꓟ ꓟꓸ ꓓꓵꓽ ꓡ ꓢꓴ ꓥ ꓡ꓿ อย่างที่สอง เปาโลบอกว่าจะมีบางคนในท่ามกลางพวกเราเองที่ไม่สัตย์ซื่อ ꓠꓬꓲꓽ ꓟ ꓕꓲ ꓟ ꓐꓯ ꓠꓬ ꓣꓳ ꓗꓳ ꓡꓳ ꓗꓪ ꓝꓳꓸ ꓓꓳ ꓡ ꓟ ꓦ ꓡꓱ ꓟꓽ ꓐꓳ ꓢꓴ ꓟꓽ ꓔꓱꓹ ꓢꓴ ꓟ จะบิดเบือนความจริงของพระคัมภีร์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶꓽ ꓔꓱꓹ ꓚꓵˍ ꓟ ꓗꓪ ꓐꓰ ꓧꓶꓸ ꓙꓰ ꓝꓲˍ ꓥ ꓐꓯ꓿ พระคัมภีร์คำสอนง่ายๆ แต่เขาจะบิดเบือนเพื่อเห็นแก่เงินทองนะครับ เพื่อบางทีก็ทำให้ผู้หญิงตกเป็นเหยื่อ ตกเป็นทาสทางเพศ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶꓽ ꓠꓬ ꓢ ꓢ ꓕꓱ ꓡꓱ ꓐꓯ ꓔ ꓥ ꓟꓲ ꓬꓲ ꓠꓬ ꓕꓱ ꓡꓱ ꓠꓱꓸ ꓐꓯ ꓕꓲ ꓫꓵꓽ ꓒꓳꓹ ꓩꓴ ꓢꓲ ꓠꓬꓲ ꓒꓴ ꓫꓵꓻ ꓧꓪ ꓤ ꓓꓴ ꓬꓲ ꓦꓲ ꓟ ꓐꓱ ꓶ ꓥ ꓠꓬ ꓕꓱ ꓡꓱ ꓤ ꓟꓶ ꓤ ꓡꓯ ꓗꓶꓸ ꓖꓶˍ ꓟ ꓬꓲ ꓚꓱꓹ ꓕꓱ ꓡꓱ ꓬꓰˍ ꓥ ꓐꓯ꓿ นี่คืออันตรายสองด้านที่จะเกิดขึ้นกับลูกแกะเรา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓱ ꓟ ꓠꓬ ꓣꓳ ꓙꓲ ꓣꓴ ꓓꓴ ꓠꓬꓲꓽ ꓒꓳꓹ ꓣꓳ ꓮ ꓣꓳ ꓜꓴ ꓔꓯ ꓔꓳꓹ ꓜꓳꓽ ꓡ ꓟ꓿ ด้านแรกคือคำสอนเท็จที่มาจากข้างนอก ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓠꓬ ꓬꓲ ꓐꓽ ꓗꓪ ꓝꓳꓸ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓢꓴ ꓘꓰꓹ ꓓꓵꓽ ꓡ ꓟ꓿ ด้านที่สองคือคำสอนบิดเบือน คำสอนไม่เที่ยงตรงที่เกิดท่ามกลางพวกเราเอง ꓖꓳ ꓡꓱ ꓠꓬꓲꓽ ꓟ ꓕꓲ ꓟ ꓪꓴꓸ ꓐꓯ ꓠꓬ ꓣꓳ ꓬꓲ ꓘꓴꓽ ꓗꓪ ꓝꓳꓸ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶꓽ ꓡꓯ ꓕꓱ ꓡꓱ ꓟꓸ ꓧꓶꓸ ꓙꓰˍ ꓟ ꓕꓱ ꓟ ꓗꓪ ꓝꓳꓸ ꓓꓳ ꓡ ꓟ꓿ บางคนต้องเทศนาปีละ 52 ครั้งนี่เหนื่อยไหม ꓕꓲ ꓘꓳꓽ ꓟ ꓗꓪ ꓥꓪꓽ ꓞꓲ ꓠꓬꓲꓽ ꓧꓪ ꓟꓸ ꓟꓲ ꓟꓸ ꓕꓯ ꓪꓴꓽ ꓧꓶˍ꓿ เราก็รู้สึกว่าเทศน์เรื่องเดิมๆ ไปเรื่อยๆ รู้สึกว่า ภาษาไทยเรียกว่าหมดมุก คือไม่รู้จะเอาอะไรมาเทศน์อีก ꓖꓳ ꓡꓱ ꓠꓬ ꓕꓯ ꓕꓲ ꓜꓲꓼ ꓕꓱ ꓡꓱ ꓟꓸ ꓙ ꓐꓯ ꓠꓱꓸ ꓐꓯꓼ ꓟꓸ ꓚꓱꓹ ꓟꓽ ꓙꓳ ꓐꓯ ꓮ ꓡꓲ ꓐꓯ ꓠꓬ ꓟꓸ ꓐꓴ ꓡ ꓥ ꓐꓯ ꓦꓳ꓿ ก็เลยพยายามไปนั่งดู YouTube ว่ามีคำสอนแปลกๆ ใหม่ๆ อะไรเข้ามาบ้าง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓸ ꓓꓴ ꓟꓽ ꓙꓳ ꓐꓯ ꓗꓪ ꓬꓴ-ꓕꓴ ꓗꓪ ꓡꓯꓼ ꓫꓵ ꓔꓱꓹ ꓠꓬꓲ ꓢꓲ ꓠꓬꓲ ꓕꓱ ꓡꓱ ꓟꓸ ꓟꓲ ꓟꓸ ꓖꓶ ꓕꓯ ꓪꓽ ꓫꓱ ꓥꓳ ꓓꓶꓽ ꓟ ꓢꓴ ꓠ ꓠꓹ ꓧꓹ ꓓꓳ ꓐꓯ ꓢꓲ ꓖꓳ ꓫꓵꓽ ꓗꓪ ꓚꓳ ꓔꓯꓹ ꓓꓵꓽ ꓡ ꓟ ꓧꓶ ꓙꓳ ꓐꓯ꓿ แต่พระคัมภีร์ไม่ได้ต้องการให้เราเป็นคนที่สอนเรื่องแปลกใหม่ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓪꓴꓽ ꓡꓯ ꓐꓯ ꓔ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓗꓪ ꓚꓳ ꓧꓶꓸ ꓙꓰ ꓟ ꓬꓲ ꓫꓵꓼ ꓕꓲ ꓫꓵꓽ ꓠꓬ ꓕꓽ ꓔꓯꓹ ꓓꓵꓽ ꓡ ꓐꓯ꓿ ตรงข้าม พระคัมภีร์ต้องการให้เราเป็นคนสัตย์ซื่อ ยึดมั่นกับความจริงของข่าวประเสริฐ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓐꓯ ꓔ ꓟ ꓠꓬ ꓮꓽ ꓣꓳ ꓡꓯ ꓣꓴ ꓔ ꓗꓲ ꓠꓲ ꓫꓵˍ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓮ ꓡꓲ ꓣꓴ ꓠꓬ ꓔꓱꓹ ꓔꓱꓹ ꓶꓼ ꓓꓳ ꓫꓱꓹ ꓓꓳ ꓕꓲ ꓟ ꓡꓯ ꓖꓼ ꓬꓲ꓿ เราต้องสอนความจริงของข่าวประเสริฐว่า พระเยซูเป็นพระคริสต์ พระบุตรของพระเจ้า ลงมาเกิดเป็นมนุษย์ ได้ตายบนไม้กางเขนเพื่อเรา ถูกฝังไว้ วันที่สามได้เป็นขึ้นมาจากความตาย ꓔꓱꓹˍ ꓟ ꓕꓲ ꓟ ꓠꓬ ꓮ ꓡꓲ ꓫꓵꓽ ꓥ ꓐꓯ ꓪꓴ-ꓢ ꓠꓬ ꓬꓲ ꓤ ꓔꓲ ꓟꓲ ꓠꓯ ꓗꓪ ꓖꓶ ꓡ ꓢꓲ ꓠꓬꓲ ꓦꓵꓻ ꓡ ꓗꓸ ꓠꓯ ꓡꓯꓼ ꓐꓳ ꓔꓶꓸ ꓓꓴ ꓗꓪ ꓜꓳꓽ ꓝꓴꓲ ꓐꓱ ꓶ ꓫꓵꓻ ꓗꓷ ꓗꓸ ꓠꓯ ꓫꓵꓻ ꓗꓪ ꓝꓳꓸ ꓫꓬꓼ ꓡ ꓗꓷ ꓟ ꓬꓰ-ꓢꓴ ꓟꓸ ꓟꓲ ꓕꓲ ꓟ ꓥ꓿ ถ้าเราสอนตามนี้ เราเรียกว่าเราเป็นผู้รับใช้ที่สัตย์ซื่อ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓣꓳ ꓟꓸ ꓟꓲ ꓗꓪ ꓙꓳˍ ꓟ ꓔꓱꓹ ꓔꓱꓹ ꓕꓱ ꓡꓰ ꓟꓸ ꓥꓳ ꓐꓯ ꓠꓬ ꓣꓳ ꓪꓴ-ꓢ ꓚꓳ ꓑꓸ ꓔꓱꓹˍ ꓟ ꓚꓳ ꓑꓸ ꓒꓬꓱꓼ ꓡ ꓥ ꓐꓯ꓿ แต่หลายคนรู้สึกว่าสอนอย่างนี้บ่อยๆ คริสต์มาสก็เทศนาเรื่องนี้ ก็รู้สึกว่ามันน่าเบื่อ ก็เลยพยายามดัดแปลงให้มันสนุกสนาน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓬꓹ ꓧꓪ ꓠꓬ ꓣꓳ ꓟꓸ ꓒ ꓣꓱꓽ ꓢꓴ ꓥ ꓟꓲ ꓮ ꓕꓯ ꓧꓶ ꓟꓸ ꓟꓲ ꓕꓲ ꓟ ꓟꓸ ꓔꓬ ꓥꓳ ꓐꓯ ꓠꓬ ꓔꓱꓹ ꓠꓬꓲ ꓑꓯ ꓟꓸ ꓧꓶ ꓟꓸ ꓐꓴ ꓡ ꓢꓴ ꓧꓶ ꓠ ꓠꓹ ꓐꓴ ꓡ ꓐꓯ ꓢꓲ ꓖꓳ ꓡꓱ ꓟꓸ ꓟꓲ ꓗꓪ ꓟꓽ ꓥ ꓟ ꓕꓲ ꓫꓵꓽ ꓗꓪ ꓡ ꓞꓳ ꓑꓬꓱꓽ ꓓꓴ ꓗꓹ ꓛꓲ ꓓꓴ ꓕꓲ ꓟ ꓗꓪ ꓝꓳꓸ ꓕꓲ ꓪꓽ ꓕꓲ ꓔꓯꓹ ꓓꓵꓽ ꓡ ꓟ ꓙꓳˍ ꓐꓯ꓿ สุดท้ายก็จะลงเอยทำให้เป็นลัทธินิกายต่างๆ มากมาย ꓖꓳ ꓟ ꓗꓪ ꓝꓳꓸ ꓠꓬꓲ ꓬꓲ ꓜꓴ ꓟꓽ ꓔꓱꓹ ꓟ ꓬꓲ ꓜꓴ ꓟꓲꓽ ꓟꓬꓽ ꓓꓳ ꓡ ꓟ ꓠꓬ ꓖꓳ ꓫꓵꓽ ꓗꓪ ꓝꓳꓸ ꓓꓳ ꓡ ꓥ ꓐꓯ꓿ รู้ไหมว่าทุกวันนี้มีคณะนิกายทั้งหมดกี่คณะ ꓖꓳ ꓡꓱ ꓠꓲꓹ ꓟꓲ ꓕꓱ ꓡꓱ ꓬꓲ ꓜꓴ ꓕꓲ ꓟ ꓘꓳ ꓠꓯꓸ ꓪ ꓮ ꓟꓬ ꓞꓲ ꓮ ꓟꓬ ꓞꓲ ꓙꓳˍ ꓠꓽ ꓢꓲ ꓥ ꓢꓲ ꓐꓯ ꓓꓳ ꓙꓲ ꓚꓱꓹ ꓔꓯ ꓟꓳꓸ ꓪ ꓥ꓿ ใครคิดว่ามีหลักร้อย ยกมือขึ้น หลักร้อย 100 กว่าคณะ 200 ꓜꓴ ꓟꓽ ꓞꓲ ꓙꓳˍ ꓥꓳ ꓐꓯ ꓠꓬ ꓡꓯꓼ ꓒꓯꓹ ꓕꓯ ꓠꓬꓲ ꓐꓯ ꓓꓳ ꓮꓽ ꓟ ꓢꓲ ꓔ ꓠꓬ ꓐꓯ ꓧꓳ ꓟ ถึงไหม 100 ꓜꓳꓽ ꓠ ꓠꓹ ꓗꓹ ꓐꓯ ꓫꓵ꓿ 1,000 ใครว่ามี 1,000 1000 ꓜꓴ ꓞꓲ ꓙꓳ ꓢꓪꓸ ꓥꓳ ꓐꓯ ꓠꓬ ꓡꓯꓼ ꓒꓯꓹ ꓕꓯ ꓠꓬꓲ ꓐꓯ ꓫꓵ꓿ ใครคิดว่ามี 10,000 ยกมือขึ้น 10000 ꓜꓴ ꓢꓴ ꓡꓯꓼ ꓒꓯꓹ ꓕꓯ ꓕꓲ ꓢꓯꓹ ꓦꓴ ꓠꓬꓲ ꓙ ꓥ ꓟꓽ ꓢꓲ꓿ เฉลย มีทั้งหมด 39,000 คณะนิกาย ꓖꓳ ꓡꓱ ꓠꓬꓲ 39,000꓾ 39,000 ꓬꓲ ꓜꓴ ꓕꓱ ꓡꓱ ꓙꓳˍ ꓓꓳ꓿ เพราะว่าต่างคนต่างอยากจะมีคำสอนแปลกใหม่ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓱ ꓡꓱ ꓟꓬꓽ ꓡ ꓟ ꓬꓲ ꓜꓴ ꓟꓬꓽ ꓡ ꓟ ꓮꓸ ꓫꓵ ꓐꓴ ꓓꓳ ꓐꓯ ꓮꓽ ꓟ ꓧꓶ ꓮꓽ ꓟ ꓒꓲꓸ ꓩꓴ ꓓꓴ ꓟꓸ ꓠꓲꓹ ꓫꓵˍ ꓥ ꓐꓯ ꓧꓪ ꓟ꓿ ถ้าเรามีข่าวประเสริฐเดียวกัน ทำไมมันแตกต่างกันได้มากขนาดนี้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓔꓱꓹ ꓔꓱꓹ ꓮꓽ ꓟ ꓧꓶ ꓕꓲ ꓡꓯꓸ ꓟꓸ ꓥꓳ ꓐꓯ ꓠꓬ ꓮ ꓡꓲ ꓗꓷ ꓠꓬꓲ ꓬꓲ ꓜꓴ ꓕꓲ ꓟꓬ ꓟꓬꓽ ꓡ ꓠꓹ ꓐꓯ ꓫꓵ꓿ เป็นเพราะหลายคนไม่สัตย์ซื่อต่อความจริงของข่าวประเสริฐ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟꓬꓹ ꓕꓲ ꓐꓱ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓔꓱꓹ ꓚꓵˍ ꓟ ꓶꓼ ꓓꓳ ꓫꓱꓹ ꓓꓳ ꓕꓲ ꓟ ꓡꓯ ꓟꓽ ꓘꓴ ꓣꓴ ꓐꓯ ꓦꓴ꓿ หน้าที่ของเราคือดูแลรักษาชีวิตของตนเอง ꓮ ꓪꓴꓽ ꓟꓬꓱꓽ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓠꓬ ꓣꓳ ꓢꓯꓼ ꓟꓬ ꓡꓯ ꓗꓪꓽ ꓫꓵꓽˍ ꓟ꓿ และต้องดูแลฝูงแกะของพระเจ้า ꓠꓬꓲꓽ ꓟ ꓕꓲ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓪꓴ-ꓢ ꓬꓰ ꓣꓳ ꓣꓳ ꓔꓯ ꓗꓪꓽ ꓫꓵꓽˍ ꓟ꓿ อย่าให้ความเท็จเข้ามาครอบงำชีวิตของพี่น้องได้ ꓟꓽ ꓔꓱꓹ ꓟ ꓐꓯ ꓘꓶꓽ ꓗꓪ ꓝꓳꓸ ꓣꓳ ꓘꓴ ꓜꓲ ꓞꓳ ꓢꓴ ꓡꓯ ꓕꓱ ꓡꓰ ꓟꓽ ꓛꓲ ꓓꓵꓽ ꓡ ꓠꓹ ꓟ ꓤ ꓟꓳ ꓐꓯ꓿ นอกจากนี้นะครับ เปาโลยังบอกว่าลัทธิคำสอนเท็จเนี่ยมาถึงพี่น้อง คำสอนเท็จพวกนี้เกิดจากพวกผีปีศาจ หรือว่าวิญญาณชั่วอยู่เบื้องหลัง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓒꓳ-ꓡꓳ ꓝꓮꓲ ꓕꓲ ꓟ ꓐꓯ ꓟ ꓠꓬ ꓠꓲꓹ ꓟꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓢꓴ ꓡ ꓟ ꓕꓲ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓠꓲꓽ ꓗꓪ ꓝꓳꓸ ꓡ ꓟ ꓠꓲꓽ ꓦ ꓗꓪ ꓝꓳꓸ ꓡ ꓟ ꓕꓲ ꓡꓰ ꓙꓳˍ ꓥ ꓐꓯ꓿ เดี๋ยวเราจะเห็นนะครับว่าบางทีบางคณะนิกายเนี่ย บางคำสอนเท็จบางกลุ่มเนี่ยมีสมาชิกเป็นแสนเป็นล้านคนเยอะมาก ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓜꓴ ꓜꓴ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓢꓲ ꓤ ꓐꓴ ꓬꓲ ꓢꓯꓼ ꓬꓲ ꓡ ꓕꓲ ꓡꓰ ꓙꓳ ꓢꓴ ꓙꓳˍ ꓐꓯ꓿ เคยสงสัยไหมว่าทำไมคริสตจักรดีๆ มีสมาชิกน้อย คริสตจักรคำสอนเท็จมีเป็นหมื่นเป็นแสน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟꓬꓹ ꓧꓪ ꓣꓳ ꓓꓵꓽ ꓙ ꓝꓳˍ ꓥ ꓢꓲ ꓐꓯ ꓓꓳ ꓮ ꓟꓶ ꓘꓴ ꓜꓲ ꓞꓳ ꓔꓱꓹ ꓔꓱꓹ ꓟꓸ ꓔꓬ ꓢꓴ ꓘꓴ ꓜꓲ ꓞꓳ ꓐꓯ ꓠꓬ ꓢꓲ ꓤ ꓘꓶꓸ ꓟꓽ ꓟꓬꓽ꓿ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓟꓽ ꓔꓱꓹ ꓔꓱꓹ ꓟꓸ ꓔꓬ ꓢꓴ ꓘꓴ ꓜꓲ ꓞꓳ ꓕꓲ ꓟ ꓠꓬ ꓕꓲ ꓠꓬꓲ ꓚꓬꓹ ꓕꓲ ꓟꓬꓽ ꓡ ꓥ ꓐꓯ꓿ ส่วนหนึ่งก็เพราะว่ามีวิญญาณชั่ว มีวิญญาณผีมารซาตานอยู่เบื้องหลังที่จะชักจูงใจคน ꓖꓳ ꓟ ꓠꓬ ꓬꓲ ꓓꓽ ꓟ ꓠꓬ ꓫꓵꓽ ꓥ ꓐꓯ ꓕꓯ ꓠꓬ ꓮꓽ ꓢꓳ ꓠꓲꓽ ꓪ ꓔꓲ ꓕꓲ ꓟ ꓗꓸ ꓠꓲꓹ ꓫꓵ ꓔꓬ ꓢꓲ ꓠꓬꓲ ꓖꓳ ꓕꓲ ꓐꓴ ꓠꓲꓹ ꓟ ꓡꓯ ꓖꓳ ꓡꓰ ꓣꓴ ꓔꓬ ꓥ ꓐꓯ ꓫꓵ꓿ เมื่อมัทธิว 24 เมื่อมีคนถามพระเยซูว่า อะไรเป็นหมายสำคัญว่าพระองค์ใกล้จะมาแล้ว ꓟ-ꓕꓲ-ꓕꓳ 24 ꓕꓱ ꓗꓪ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓬꓲꓼ ꓡ ꓕꓯ ꓟ ꓬꓲ ꓢꓷꓸ ꓓꓴ ꓮꓸ ꓫꓵ ꓙꓳˍ ꓥ ꓐꓯ ꓠ ꓠꓬꓲ ꓢꓴ ꓙꓳˍ ꓥ ꓐꓯ꓿ สัญญาณอย่างแรกที่พระเยซูบอกไว้คืออะไรครับ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓐꓯ ꓔ ꓟ ꓠꓬ ꓮꓸ ꓫꓵ ꓥ꓿ ꓢꓷꓸ ꓡꓰ ꓓꓴ มัทธิว 24 ꓟ-ꓕꓲ-ꓕꓳ 24 ꓕꓱ ꓪ꓿ สิ่งแรกที่เป็นเครื่องหมายบอกว่าเราอยู่ยุคสุดท้าย พระเยซูใกล้จะเสด็จมาแล้วคืออะไร ꓡꓳ ꓬꓰ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓗꓪ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓬꓲꓼ ꓡ ꓕꓯ ꓟꓽ ꓡ ꓧꓶꓸ ꓕꓯ ꓗꓪ ꓬꓲ ꓡ ꓦ ꓓꓽ ꓐꓯ ꓟ ꓢꓷꓸ ꓡꓰ ꓓꓴ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓢꓷꓸ ꓡꓰ ꓓꓴ ꓮꓸ ꓫꓵ ꓥ ꓐꓯ꓿ พระเยซูบอกในสมัยที่พระองค์ยังมีชีวิตอยู่ ผ่านไปอีก 70 ปี พระเยซูไปปรากฏแก่ยอห์นในพระธรรมวิวรณ์นะครับ แล้วก็บอกกับยอห์นว่าจะมีเหตุการณ์เหล่านี้เกิดขึ้น นั่นก็คือเป็นสัญลักษณ์นะ มีม้าสี่ตัวออกมาใช่ไหม จำได้ไหม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓲ ꓠꓯ ꓗꓪ ꓢꓯꓸ ꓔꓬ ꓕꓯ ꓖꓳ ꓡꓱ ꓟꓸ ꓔꓲꓸ ꓟ ꓡꓰ ꓟꓽ ꓞꓲ ꓠꓬꓲ ꓗꓸ ꓠꓯꓸ ꓬꓲ ꓟꓴꓽ ꓗꓪ ꓙꓰ ꓗꓸ ꓠꓯꓸ ꓡ ꓫꓵꓽ ꓞꓲ ꓘꓳꓼ ꓞꓲ ꓕꓯ ꓕꓯ ꓬꓳ-ꓦ ꓡꓯ ꓕꓲ ꓧꓪ วิวรณ์บทที่ 6 วิวรณ์บทที่ 6 มีม้าสี่ตัว จำได้ไหมครับ ꓟꓴ ꓖꓳ ꓓꓳ ꓕꓳ 6 ꓕꓱ ꓗꓪ ꓮꓸ ꓟꓴꓽ ꓡꓲ ꓟ ꓙꓳ ꓟ ꓠꓽ ꓝꓲ ꓟꓶ ꓐꓯ꓿ ม้าสีขาว ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ꓾ ม้าสีแดง ꓮꓸ ꓟꓴꓽ ꓫꓵꓽ ꓫꓵ꓾ ม้าสีดำ ꓮꓸ ꓟꓴꓽ ꓠꓯ ꓠꓯ꓾ แล้วก็ม้าสีเกลียวหรือว่าสีเขียวซีด ꓬꓲ ꓠꓬꓲ ꓛꓲ ꓡꓯꓼ ꓐꓯ꓿ มีไหม สีอะไร สีเขียวอ่อนนะ สีเขียวซีดๆ นะ ซีดๆ ก็คืออ่อนเนาะ ม้าสีขาวคืออะไร ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ ꓠꓬ ꓮꓸ ꓫꓵ ꓡꓯ ꓔꓯ ꓔ꓿ ภาษาไทยจะมีคำว่าพระเอกขี่ม้าขาว หมายถึงว่าเป็นม้าของคนที่ดี ꓕꓯ ꓥꓳꓽ ꓗꓪ ꓠꓬ ꓕꓱ ꓡꓱ ꓒ ꓬꓲꓼ ꓐꓯ ꓠꓬ ꓢꓲ ꓥꓳ ꓥ꓿ ꓬꓲ ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ ꓜꓲꓽ ꓡ ꓥꓳ ꓐꓯ ꓠꓬ ꓞꓳ ꓧꓹ ꓒ ꓥ ꓐꓯ ꓔꓲ ꓓꓵꓽ ꓙꓽ ꓐꓯ꓿ แต่ว่าตามที่พระเยซูบอกไว้นี่ไม่ใช่พระเยซูนะครับ ขี่ม้าตัวนี้มาไม่ใช่พระเยซู ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓐꓯ ꓟ ꓠꓬ ꓕꓱ ꓡꓱ ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ ꓜꓲꓽ ꓢꓴ ꓕꓱ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓥ ꓐꓯ꓿ เพราะว่าม้าตัวแรกเนี่ย เป็นพระเยซูตัวปลอม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓮꓸ ꓟꓴꓽ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓜꓲꓼ ꓢꓴ ꓕꓱ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓚꓵ ꓚꓵ ꓟ ꓟꓽ ꓥ ꓡꓳ꓿ พระคัมภีร์เรียกว่าพระคริสต์เทียมเท็จ ꓕꓱ ꓟ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓙꓲ ꓢꓴ ꓟꓸ ꓟꓲ ꓘꓪ ꓕꓱ ꓡꓱ ꓐꓯˍ ꓥ ꓡꓳ꓿ ทุกวันนี้เป็นยุคของความเท็จ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓲꓹ ꓟꓲ ꓕꓲ ꓣꓳ ꓕꓲ ꓤꓶꓻ ꓟ ꓗꓪ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓬꓲ ꓤꓶꓻ ꓥ ꓐꓯ ꓫꓵ꓿ จึงมีคำสอนเท็จเกิดขึ้นมากมาย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓘꓶꓽ ꓮꓽ ꓘꓶꓸ ꓓꓳ ꓡ ꓔꓬ ꓥ꓿ มีข่าวเท็จข่าวลวงเกิดขึ้นด้วย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓓꓳꓽ ꓟꓽ ꓧ ꓟ ꓓꓳꓽ ꓗꓶꓸ ꓖꓶˍ ꓟ ꓐꓯ ꓖꓴ ꓟꓽ ꓓ ꓘꓶꓸ ꓙꓳˍ꓿ เคยได้ยินคำนี้ใช่ไหม Fake news, fake news นะครับ ข่าวลวง ꓬꓲ ꓓꓳꓽ ꓕꓱ ꓟ ꓡꓯ ꓠꓴ ꓪꓽ ꓐꓯ ꓙꓽ ꓚꓳ ꓥ ꓢꓲ ꓖꓳ ꓡꓱ ꓮ ꓓꓳꓽ ꓗꓶꓸ ꓖꓶˍ ꓟ ꓐꓯ ꓘꓶ꓿ และที่เป็นปัญหาใหญ่ของหลายประเทศเลย ไม่ใช่แต่ประเทศไทยอย่างเดียวนะครับ ก็คือแก๊งคอลเซ็นเตอร์ใช่ไหม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮ ꓟꓶ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓰ ꓗꓪ ꓘꓶꓻ ꓡꓶꓽ ꓔꓬ ꓟ ꓗꓶꓸ ꓙꓽ ꓢꓴ ꓕꓲ ꓕꓲ ꓐꓴ ꓟ ꓚꓬꓹ ꓘꓳ-ꓢꓯꓼ-ꓔꓷ ꓕꓲ ꓐꓴ ꓟ ꓥ꓿ ใครไม่เคยได้รับโทรศัพท์จากแก๊งคอลเซ็นเตอร์บ้าง ꓘꓳ-ꓢꓯꓼ-ꓔꓷ ꓗꓪ ꓚꓳ ꓠꓬꓲ ꓮ ꓪꓴꓽ ꓡꓯ ꓕꓳ-ꓢꓯꓼ ꓕꓲ ꓧꓪꓹ ꓟꓽ ꓕꓳ ꓩꓴ ꓡ ꓚꓳ ꓐꓯˍ ꓟ ꓮꓽ ꓟꓽ ꓙꓳˍ ꓥ ꓢꓲ ꓐꓯ ꓡꓳ꓿ วันหนึ่งผมกำลังรับโทรศัพท์อยู่ เขาบอกว่า สวัสดีครับ โทรมาจากธนาคารกรุงไทยนะครับ ꓐꓹ ꓒ ꓦꓶ ꓬꓲ ꓕꓲ ꓧꓪꓹ ꓙꓳ ꓕꓱ ꓡꓱ ꓬꓲ ꓕꓳ-ꓢꓯꓼ ꓕꓳ ꓩꓴ ꓡ ꓥꓪ ꓠꓬ ꓕ-ꓠ-ꓘ ꓗꓴ-ꓕꓯ ꓞꓳ ꓕꓳ ꓩꓴ ꓡ ꓥ ꓐꓯ ꓠꓬꓲ ꓬꓲ ꓡꓯ ꓕꓳ ꓩꓴ ꓡ ꓡꓳ꓿ บางคนก็โทรมาจากไปรษณีย์ใช่ไหม ꓕꓲ ꓐꓱ ꓠꓬ ꓑ-ꓣ-ꓢ-ꓠꓲ ꓗꓪ ꓞꓳ ꓕꓳ ꓩꓴ ꓡ ꓥ ꓐꓯ꓿ มีพัสดุของคุณอยู่ที่นี่ ꓠꓴ ꓒ-ꓢ-ꓓꓳ ꓠꓴ ꓶꓻ ꓤ ꓢ ꓬꓲ ꓔ ꓟ ꓕꓲ ꓗꓪ ꓓꓻ ꓥ ꓐꓯ꓿ ให้มารับเอาด่วน แต่ว่าต้องโอนเงินมาด้วย ꓠꓴ ꓠꓲꓹ ꓞ ꓣꓳ ꓡ ꓖꓳ ꓡꓱ ꓥ ꓟꓽ ꓡ ꓧꓶꓸ ꓕꓯ ꓗꓪ ꓒꓴ ꓐꓽ ꓟ ꓧꓶꓸ ꓕꓯ ꓖꓶ ꓩꓴ ꓡꓯ꓿ มีหลายแบบมาก ꓮꓽ ꓟꓬꓹ ꓫꓵꓽ ꓗꓪ ꓝꓳꓸ ꓣꓳ ꓕꓱ ꓡꓱ ꓗꓶꓸ ꓔꓬ꓿ ไม่ได้มีแต่พวกเราที่เจอนะ เจอกันทั่วโลกเลยตอนนี้ ꓣꓳ ꓡꓰ ꓔꓳꓹ ꓜꓳꓽ ꓟꓽ ꓥ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓱꓸ ꓗꓪ ꓔꓳꓹ ꓜꓳꓽ ꓚꓬ ꓥ ꓐꓯ꓿ จนเดี๋ยวนี้โทรศัพท์ดัง ถ้าไม่รู้จักเราไม่อยากรับเลย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟꓬꓹ ꓕꓲ ꓐꓱ ꓟ ꓠꓬ ꓕꓲ ꓫꓵꓽ ꓡꓯ ꓔꓳꓹ ꓜꓳꓽ ꓢ ꓡꓰ ꓟ ꓑꓳꓸ ꓓꓴ ꓟꓽ ꓢꓷꓸ ꓡꓯꓽ ꓘꓳ ꓣꓴ ꓟ ꓬꓲ ꓐꓶ ꓥꓳ ꓐꓯ ꓣꓳ ꓦꓶ ꓘꓳ ꓣꓴ ꓠꓲꓹ ꓟꓽ ꓫꓵ꓿ วิญญาณของการหลอกลวงกำลังทำงานไปทั่วโลกทุกวันนี้ ꓟꓽ ꓔꓱꓹ ꓟ ꓦ ꓗꓶꓸ ꓟ ꓦ ꓕꓲ ꓟ ꓠꓬ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓱꓸ ꓗꓪ ꓟꓬꓱꓽ ꓬꓰ ꓔꓬ ꓡꓳ꓿ อันนี้ฝ่ายโลก ฝ่ายสังคมทั่วไปเนาะ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓟ ꓠꓬ ꓟꓲ ꓠꓯ ꓕꓲ ꓒꓳꓹ ꓗꓪ ใครๆ ก็โดนหลอก ꓮꓽ ꓟ ꓦꓶ ꓗꓶꓸ ꓟ ꓔꓳꓹ ꓜꓳꓽ꓿ ยิ่งกว่านั้นฝ่ายวิญญาณก็มีวิญญาณชั่ว กำลังออกไปหลอกคนด้วยคำสอนแปลกๆ คำสอนเทียมเท็จ ꓖꓳ ꓡꓱ ꓖꓳ ꓟ ꓐꓰ ꓕꓲ ꓡꓰ ꓠꓬ ꓧꓪꓽ ꓗꓳ ꓓꓰ ꓕꓲ ꓒꓳꓹ ꓗꓪ ꓗꓶꓸ ꓢꓴ ꓡ ꓟ ꓐꓰ ꓕꓲ ꓡꓰ ꓦ ꓕꓲ ꓒꓳꓹ ꓗꓪ ꓥ ꓟꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓦ ꓕꓱ ꓟ ꓗꓪ ꓝꓳꓸ ꓠꓬꓲ ꓐꓯ ꓘꓶꓽ ꓗꓶꓸ ꓖꓶˍ ꓟ ꓗꓪ ꓝꓳꓸ ꓮꓽ ꓘꓶꓸ ꓗꓶꓸ ꓔꓬ ꓥ ꓐꓯ꓿ นี่แหละ ม้าขาวกำลังออกมา ꓖꓳ ꓡꓱ ꓠꓬ ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ ꓓꓳ ꓡ ꓔꓬ꓿ ม้าขาวกำลังพยายามทำงาน ꓮꓸ ꓟꓴꓽ ꓒꓴ ꓒꓴ ꓕꓱ ꓟ ꓟꓬꓱꓽ ꓬꓰ ꓔꓬ꓿ เพื่อชักจูงผู้ที่เชื่อในพระเจ้าให้ออกห่างจากความเชื่อ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓙꓵꓻ ꓢꓴ ꓔꓯ ꓠꓬ ꓙꓵꓻ ꓗꓱꓹ ꓕꓲ ꓟ ꓗꓪ ꓐꓰ ꓗꓷꓹ ꓶ ꓡꓰ ꓠꓹ ꓟ ꓐꓬꓱꓽ ꓬꓲ ꓚꓱꓹ ꓬꓲ ꓚꓱꓹ ꓫꓬꓹ ꓔꓬ꓿ อีกอย่างหนึ่งนะครับ เปาโลได้บอกเราไว้ในพระธรรมเอเฟซัสบทที่ 6 ꓒꓳ-ꓡꓳ ꓝꓮꓲ ꓕꓲ ꓟ ꓐꓯ ꓔ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓲ-ꓩꓴ-ꓢꓴ ꓕꓳ 6 ꓕꓱ 11 ꓝꓲ ꓪ꓿ เอเฟซัสบทที่ 6 ข้อที่ 11 พี่น้องลองอ่านดูด้วยกัน ꓝꓮꓲ ꓕꓲ ꓧꓪ ꓔꓱꓹ ꓠꓬꓲ ꓢꓲ ꓠꓬ ꓔꓲ ꓐꓵ ꓠꓬꓲ ꓡꓯ ꓥ꓿ ꓧꓪ ꓟ ꓡꓰ ꓬꓰ ꓕꓲ ꓡꓯ ꓐꓵ ꓡꓯ ꓥ꓿ 6 ꓕꓱ 11 ꓝꓲ ꓡꓯ ꓕꓲ ꓠꓬꓲ ꓢ ภาษาไทยมีคำว่า จงสวมยุทธภัณฑ์ทั้งชุดของพระเจ้า เพื่อจะต่อต้านยุทธอุบายของพยามาร คำว่ายุทธอุบายภาษาลีซูว่าอะไรครับ ꓪꓴ-ꓢ ꓟꓯꓼ ꓶ ꓮꓽ ꓙꓵ ꓡꓱꓸꓼ ꓖꓪ ꓔ꓾ ꓢ-ꓓꓯ ꓠꓲꓹ ꓖꓪ ꓟ꓾ ꓢ-ꓓꓯ ꓠꓲꓹ ꓖꓪ ꓟ꓾ ꓢ-ꓓꓯ ꓠꓲꓹ ꓖꓪ ꓟ꓾ ครับ เป็นคำมุสาของซาตาน การหลอกลวงของซาตาน ภาษาไทยนี่อาจจะมากกว่าการหลอกลวง แต่ว่าเป็นเล่ห์เหลี่ยม เข้าใจไหม เล่ห์เหลี่ยม ꓚꓴ ꓬꓲ ꓐꓯ ꓠꓲꓹ ꓫꓵˍ ꓓꓴ ꓥ꓿ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓗꓪ ꓔ ꓐꓯ ꓟ ꓫꓱ ꓫꓱ ꓡꓰ ꓕꓯ ꓥꓳꓽ ꓗꓪ ꓐꓯ ꓟ ꓠꓬ ꓗꓶꓸˍ ꓟ ꓔꓯ ꓢꓲ ꓗꓪ ꓢ-ꓓꓯ ꓬꓲ ꓚꓴ ꓬꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓚꓴ ꓬꓲ ꓐꓯ ꓠꓲꓹ ꓫꓵˍ ꓥ ꓐꓯ꓿ มันมีเล่ห์เหลี่ยมหลายอย่างมาก ꓮ ꓟꓬ ꓫꓵꓽ ꓗꓪ ꓚꓳ ꓠꓬꓲ ꓕꓱ ꓡꓰ ꓬꓲ ꓚꓱꓹ ꓙꓳˍ꓿ แต่ว่าที่เรากำลังเจอหนักในตอนนี้ก็คือการหลอกลวง เป็นเล่ห์เหลี่ยมอันหนึ่ง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮ ꓟ ꓢ ꓣꓳ ꓟꓽ ꓠꓽ ꓔꓳꓹ ꓜꓳꓽ ꓚꓬꓹ ꓟ ꓠꓬ ꓕꓱ ꓡꓰ ꓗꓶꓸˍ ꓟ ꓥ꓿ ในพระธรรมยอห์นบทที่ 8 นะครับ พระเยซู ꓬꓳ-ꓦ ꓕꓳ 8 ꓕꓱ ขอสักคนหนึ่งอ่านนะครับ ยอห์นบทที่ 8 ข้อ 44 ꓬꓳ-ꓦ ꓕꓳ 8 ꓕꓱ 44 ꓝꓲ ꓕꓲ ꓣꓳ ꓣꓳ ꓡꓯ꓿ ข้อ 44 ꓧꓪ ꓟꓳ ꓡꓰ ꓢꓴ ꓠꓬ ꓐꓵ ꓡꓯ ꓥ꓿ ꓬꓳ-ꓦ ꓕꓳ 8 ꓕꓱ 44 ꓝꓲ ꓪ꓿ ข้อนี้พระเยซูบอกว่ามารซาตานเป็นพ่อของการมุสาใช่ไหม ภาษา ใช่ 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 เหมือนกัน ก็คือเป็นต้นกำเนิดของการมุสาทุกอย่าง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓲꓽ ꓪ ꓔꓲ ꓕꓲ ꓟ ꓠꓬ ꓗꓶꓸ ꓟ ꓬꓲ ꓐ ꓐ ꓗꓶꓸ ꓢꓴ ꓬꓲ ꓐ ꓐ ꓗꓶꓸ ꓟ ꓙꓲ ꓠꓬ ꓬꓲ ꓗꓪ ꓚꓳ ꓡ ꓥ ꓐꓯ ꓠꓲꓹ ꓫꓵˍ ꓐꓯ꓿ มารนี่จะหลอกลวงเก่งมาก ꓠꓲꓽ ꓠꓬ ꓗꓶꓸ ꓗꓶꓸ ꓗꓪ ꓮꓽ ꓘꓶꓸ ꓡ ꓔꓲ ꓗꓶꓸ ꓟ ꓔꓯ ꓟꓳꓸ ꓮꓽ ꓘꓶꓸ ꓓꓽ꓿ ทางที่ดีไม่ต้องไปเถียงกับมาร ꓧꓹ ꓟ ꓥꓪ ꓐꓯ ꓬꓲ ꓗꓲ ꓕꓽ ꓐꓯ ꓔꓳ ꓧꓳ꓿ เราจะเถียงสู้มันไม่ได้เลย ꓬꓲ ꓡꓯ ꓐꓯ ꓔꓳ ꓡꓯ ꓧꓪ ꓬꓲ ꓡꓯ ꓧꓪ ꓟꓽ ꓓ꓿ มันจะโกหกแนบเนียนมาก ꓬꓲ ꓮꓽ ꓘꓶꓸ ꓕꓱ ꓡꓰ ꓣꓳ ꓚꓬꓹ ꓟꓶ ꓗꓪ ꓞꓲ ꓗꓶꓸ ꓐ ꓡ꓿ มันเป็นพ่อของการมุสาหลอกลวง ꓬꓲ ꓠꓬ ꓗꓶꓸ ꓟ ꓔꓯ ꓟꓳꓸ ꓗꓪ ꓮꓽ ꓙꓵ ꓟ ꓬꓲ ꓐ ꓐ꓿ ดังนั้นมันในลัทธิคำสอนเท็จเนี่ย บางทีคนฟังแล้วจะเคลิบเคลิ้มหลงใหลไปตามคำสอน ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶ ꓟꓽ ꓔꓱꓹ ꓟ ꓬꓲ ꓪꓽ ꓟꓸ ꓚꓱꓹ ꓗꓪ ꓚꓳꓸ ꓠꓬꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓬꓲ ꓜꓴ ꓗꓪ ꓚꓳꓸ ꓟꓸ ꓡ ꓕꓯ ꓕꓱ ꓡꓰ ꓡ ꓞꓳ ꓠꓲꓹ ꓟ ꓕꓲ ꓟ ꓡꓯ ꓚꓬꓹ ꓟꓶ ꓟꓶ ꓬꓲ ꓓꓰ ꓕꓱ ꓡꓰ ꓘꓰꓻ ꓓꓵꓽ ꓗꓪ ꓥ ꓐꓯ꓿ แต่พระคัมภีร์บอกว่าเราต้องรักความจริงของพระเจ้า หรือว่าพระวจนะของพระเจ้า เพื่อเราจะสามารถรอดพ้นจากการหลอกลวงเหล่านี้ได้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓗꓶꓸ ꓟ ꓕꓲ ꓟ ꓡꓯ ꓣꓳ ꓔꓷꓹ ꓡꓰ ꓐ ꓡ ꓠꓹ ꓟ ꓐꓱ ꓠꓬ ꓪꓴ-ꓢ ꓬꓲ ꓔꓱꓹ ꓚꓵˍ ꓟ ꓕꓲ ꓟ ꓡꓯ ꓘꓳ ꓣꓴ ꓗꓷ ꓔ꓿ คำสอนแปลกๆ หรือคำสอนเทียมเท็จในปัจจุบันนะครับ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓽ ꓔꓱꓹ ꓟ ꓐꓯ ꓘꓶꓽ ꓐꓰ ꓖꓳ ꓡꓱ ꓒꓲ ꓩꓴ ꓓꓴ ꓐꓯ ꓘꓶꓽ ꓟꓸ ꓖꓶ ꓡ ꓟ ꓕꓲ ꓟ ꓮ ꓟꓶ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓗꓪ อันนี้ที่บอกไปเมื่อสักครู่ มีใบปลิวแจกว่านัดเจอกับพี่น้อง 2 ทุ่ม 20 นาฬิกา คุยเรื่องพระเยซูเสด็จมา ꓕꓱ ꓟ ꓠꓬ ꓢꓴ ꓓꓯ ꓐꓯ ꓗꓴꓷ ꓟ ꓥꓳ ꓥ꓿ 23 ꓠꓬꓲ ꓪ ꓗꓴꓸ ꓦ 23 ꓠꓬꓲ ꓪ ꓟꓶꓽ ꓘꓶꓽ ꓦꓬꓼ ꓙꓲ ꓗꓪ ꓟꓳꓼ ꓧꓳ ꓠꓹ ꓟ ꓐꓱ ꓐꓯ ꓑꓶ ꓔ ꓟ ꓬꓲ ꓪꓽ ꓘꓴꓽ ꓗꓪ แต่ห้ามบอกศิษยาภิบาล ꓮ ꓪꓴꓽ ꓞꓳ ꓡꓰ ꓪꓴꓽ ꓢꓷꓸ ꓪ ꓗꓪ ꓠꓬ ꓣꓳ ꓘꓳ ꓞꓳ ꓚꓬ ꓟꓸ ꓒ ꓡꓯ ꓕꓽ ꓐꓯ ꓐꓯ꓿ ก็มีหลายกลุ่ม จะให้ดู วันนี้จะให้ดูห้ากลุ่มนะครับ ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓬ ꓜꓴ ꓙꓳ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓠꓲꓹ ꓟꓲ ꓠꓬ ꓥꓪ ꓜꓴ ꓗꓪ ꓮ ꓔꓲ ꓖꓶ ꓔꓱꓹ ꓠꓬ ꓡꓰ กลุ่มที่หนึ่งคือกลุ่มอันซังฮง หรือว่าคริสตจักรแห่งพระมารดา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴꓸ ꓕꓲ ꓜꓴ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓮ ꓡꓲ ꓐꓯ ꓪ ꓕꓲ ꓟ ꓡꓯ คริสตจักรแห่ง ꓟꓸ ꓟ ꓘꓴ ꓜꓲ ꓞꓳ ꓐꓯ ꓠꓹ ꓔ ꓥꓳ ꓥ꓿ ꓬꓲ ꓟꓸ ꓟ ꓐꓯ ꓠꓹ ꓔ꓿ คริสตจักรพระมารดานะ ก็อันซังฮงเป็นภาษาเกาหลี ꓮ ꓢ ꓦꓳ ꓐꓯˍ ꓟ ꓠꓬ ꓒ ꓢ ꓗꓳ ꓡꓰ ꓥ ꓡꓳ꓿ มีผู้ชายคนนี้เขาสอนว่ายุคนี้เป็นยุคของพระวิญญาณ ꓪꓴꓸ ꓡꓰ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓟꓸ ꓚꓱꓹ ꓘꓳ ꓠꓯꓸ ꓪ ꓠꓬ ꓮ ꓟ ꓢ ꓕꓲ ꓕꓲ ꓤꓶꓻ ꓟ ꓗꓪ ꓠꓬ ꓢꓲꓽ ꓫꓬ ꓟ ꓦ ꓡꓰ ꓧꓳꓽˍ ꓟ ꓕꓲ ꓤꓶꓻ ꓥ ꓡꓳ꓿ เข้าใจความคิดเรื่องนี้ไหม ยุคพระคัมภีร์เดิมเป็นยุคพระบิดาใช่ไหม ยุคต่อมาเป็นยุคของพระเยซู ยุคนี้เขาบอกว่าเป็นยุคของพระวิญญาณ ꓪꓴꓸ ꓡꓰ ꓠꓬꓲ ꓘꓶꓽ ꓫꓵꓽ ꓡꓱ ꓦꓬꓼ ꓠꓬꓲ ꓗꓪ ꓥꓳ ꓐꓯ ꓠꓬ ꓮ ꓣꓳ ꓐꓹ ꓐ ꓬꓲ ꓦꓬꓼ ꓠꓬꓲ ꓐꓯ ꓠꓽ ꓔ ꓥꓳ ꓥ꓿ ꓝꓮꓲ ꓠꓬ ꓠꓬꓲ ꓟ ꓕꓲ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓦꓬꓼ ꓠꓬꓲ꓿ ꓖꓳ ꓠꓲꓹ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓪ ꓣꓳ ꓘꓴ ꓣꓳ ꓞꓳ ꓦꓬꓼ ꓠꓬꓲ ꓐꓯ ꓟ ꓫꓱꓸ ꓥꓳ ꓠꓽ ꓥ꓿ ꓖꓳ ꓡꓱ ꓢꓲꓽ ꓫꓬ ꓟ ꓦ ꓧꓳꓽˍ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓥ ꓐꓯ꓿ แต่ตอนนี้เขาบอกว่าพระวิญญาณบริสุทธิ์เนี่ยมาเกิดเป็นผู้ชายเกาหลีชื่อนายอันซังฮง ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲꓽ ꓫꓬ ꓟ ꓦ ꓠꓬ ꓟꓲ ꓠꓯ ꓗꓪ ꓦꓱ ꓡ ꓢꓲ ꓠꓬꓲ ꓗꓳ ꓡꓰ ꓡ ꓞꓳ ꓦꓱ ꓡ ꓠꓬꓲ ꓬꓲ ꓟꓬꓱ ꓠꓬ ꓮ ꓢ ꓦꓳ ꓐꓯ ꓡꓳ꓿ น่าเชื่อไหม ꓙꓵꓽ ꓠ ꓠꓹ ꓠꓹ ꓓ꓿ มีคนเชื่อเยอะเลยที่เกาหลี ꓠꓴ ꓡ ꓞꓳ ꓮꓽ ꓟꓬꓸ ꓙꓵꓽ ꓔꓬ ꓥ ꓐꓯ꓿ โบสถ์ใหญ่ด้วยนะ ꓪꓽ ꓘꓴ ꓬꓲ ꓮꓽ ꓘꓶꓸ ꓪꓴꓽ ꓡꓳ꓿ เยอะนะ เป็นหลายหมื่นคนนะ เป็น อาจจะเป็นแสนคนนะครับ ꓡ ꓞꓳ ꓬꓲ ꓟꓶꓽ ꓬꓲ ꓢꓯꓹ ꓞꓲ ꓙꓳˍ ꓥ ꓐꓯ꓿ กลุ่มนี้ ต่อมานายอันซังฮงนี่ก็ตายไปละ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓶ ꓫꓵ ꓕꓯ ꓮ ꓢ ꓦꓳ ꓟꓯꓸ ꓕꓲ ꓕꓲ ꓪꓽ ꓟ ꓠꓬ ꓫꓵꓻ ꓘꓪ ꓡꓰꓳ꓿ ภรรยาของเขา เมียของเขาก็เลยกลายเป็นพระมารดา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓖꓳ ꓗꓸ ꓠꓯꓸ ꓪ ꓐꓯ ꓠꓬ ꓬꓲ ꓢꓲ ꓟ ꓕꓲ ꓧꓪ ꓢꓴ ꓕꓲ ꓬꓲ ꓪꓽ ꓟꓸ ꓟ ꓒꓬꓱꓼ ꓥ ꓐꓯ꓿ ตอนนี้มาเปิดที่ทุ่งโฮเต็น จังหวัดเชียงใหม่ ꓕꓲ ꓟ ꓛꓬ ꓟ ꓗꓪ ꓕꓳ ꓦꓲ ꓔꓯ ꓗꓪ ꓕꓲ ꓙꓳ ꓔ ꓪ ꓕꓲ ꓖꓶ ꓒꓴ ꓔ ꓡꓳ꓿ เราต้องระวังไม่ให้สมาชิกเราไปร่วมกลุ่มนี้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓴ ꓤ ꓐꓴ ꓙꓳ ꓗꓪ ꓟꓽ ꓔ ꓬꓲ ꓠꓹ ꓟ ꓔꓲ ꓤ ꓟꓳ ꓙ ꓐꓯ꓿ กลุ่มต่อไปชื่อลัทธิชินชอนจิ ชินชอนจิ ꓔꓲ ꓕꓲ ꓟ ꓐꓯ ꓠꓬ ꓡ ꓕꓲ ชินชอนจิ ꓛꓳ ꓗꓲ ꓓꓴ เหมือน ฟังชื่อเหมือนเห็ดเลยนะ แปลว่าฟ้าสวรรค์ใหม่ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓸ ꓟꓲ ꓐꓯ ꓑꓯ ꓡ ꓥꓳ ꓐꓯ ꓠꓬ ꓟꓴꓽ ꓗꓪ ꓫꓵꓽ꓿ ตอนนี้เปิดคริสตจักรที่กรุงเทพ ชื่อคริสตจักรแอนดรู ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓟꓶ ꓗꓴꓽ ꓕꓯ ꓗꓪ ꓒꓴ ꓔ ꓬꓲ ꓘꓶꓸ ꓚꓬꓹ ꓬꓲ ꓟꓬꓱ ꓐꓯ ꓠꓬ ꓮꓽ-ꓓꓴ ꓕꓲ ꓐꓯ ꓓꓳ꓿ กลุ่มนี้ก็มีสมาชิก โบสถ์ใหญ่เลยนะ ที่เกาหลี ꓪꓽ ꓘꓴ ꓠꓬꓲ ꓓꓽ ꓟ ꓫꓬꓹ ꓓ ꓥꓳ꓿ ขยายมาเนี่ย มีคนมาโบสถ์เยอะเลย ꓡ ꓞꓳ ꓟꓬꓹ ꓡ꓿ ที่เรารู้จักกลุ่มนี้เพราะว่าช่วงโควิดเริ่ม ตอนนั้นเขาห้ามไปโบสถ์ ห้ามประชุม จำได้ไหม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓘꓳ-ꓪꓲ ꓕꓲ ꓝꓲꓸ ꓗꓪ ꓐꓯ ꓠꓬ ꓣꓳ ꓔꓯ ꓗꓳ ꓡꓰ ꓜꓲꓼ ꓧꓳ ꓠꓹ ꓟ ꓕꓽ ꓜꓲꓼ ꓧꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓐꓯ ꓔ ꓟ ꓙꓳ꓿ แต่โบสถ์นี้ที่เกาหลีนะครับ ไม่ยอมงดประชุม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓗꓳ-ꓡꓲ ꓟꓵꓽ ꓕꓲ ꓕꓲ ꓟꓵꓽ ꓟ ꓗꓪ ꓥꓳ ꓐꓯ ꓠꓬ ꓖꓳ ꓡꓱ ꓜꓲꓼ ꓧꓳ ꓠꓹ ꓟ ꓗꓪ ꓮꓽ ꓟ ꓓꓻ ꓟ ꓚꓬꓹ ꓠꓹ ꓟ ꓐꓱ ꓟꓽ ꓬꓰ ꓐꓯ ꓜꓲꓼ ꓧꓳ ꓠꓹ ꓟ ꓐꓱ ꓟꓽ ꓓ ꓟꓽ ꓞꓹ ꓜꓲꓼ ꓧꓳ ꓓꓳ꓿ ไปประชุมโบสถ์นะครับ ผล ꓪꓽ ꓘꓴ ꓦꓬꓼ ꓜꓲꓼ ꓧꓳ ปรากฏว่ามีคนป่วยเป็นโควิดทันที 1,200 คน ꓖꓳ ꓡꓱ ꓖꓳ ꓕꓲ ꓠꓬꓲ ꓟ ꓗꓪ ꓘꓳ-ꓪꓲ 1200 ꓣꓳ ꓠꓷꓼ ꓡꓰ ꓓꓳ꓿ เป็นคลัสเตอร์แรกสุดในประเทศเกาหลี ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴꓸ ꓕꓲ ꓖ ꓠꓷꓼ ꓡꓰ ꓟ ꓖꓳ ꓕꓲ ꓖ ꓥꓳ ꓐꓯ꓿ จากนั้นก็ลุกลามไปทั่วประเทศ ꓮ ꓡꓲ ꓪꓽ ꓚꓳ ꓠꓬꓲ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓱꓸ ꓗꓪ ꓖꓳ ꓡꓱ จุดเริ่มต้นก็มาจากโบสถ์นี้เอง โบสถ์ ꓪꓴꓸ ꓔꓴ ꓟ ꓠꓬ ꓕꓲ ꓕꓲ ꓖ ꓪꓽ ꓚꓳ ꓪꓴꓸ ꓔꓴ ꓡ ꓐꓯ ꓮꓽ-ꓓꓴ ꓐꓯ ꓟ꓿ ทีนี้ชินชอนจิก็สอนว่าคนเนี้ย ใน ลีมันฮี คือพระเยซูมาเกิดเป็นมนุษย์ ลีมันฮี ลีมันฮี นี่คือ ลีมันฮี ꓐꓯ ꓓꓳ ꓬꓲ ꓟꓬꓱ ꓥ꓿ คนนี้บอกว่ามาจากสวรรค์ ꓕꓲ ꓟ ꓠꓬ ꓟꓴꓽ ꓗꓪ ꓗꓴꓷꓼ ꓝꓳ ꓡ ꓥ ꓓꓳ꓿ มารับคนกลับไปสวรรค์ ꓮ ꓡꓯꓼ ꓫꓵ ꓕꓲ ꓪꓽ ꓧꓳꓽ ꓢꓲ ꓠꓬꓲ ꓠꓴ ꓟꓴꓽ ꓗꓪ ꓧꓳꓽ ꓓꓯ ꓢꓴ 144,000 คน 144,000 ꓣꓳ 4,000 ꓣꓳ꓿ แต่ตอนนี้ที่โบสถ์เขามี 210,000 คนแล้ว เกินโควต้าไปหน่อย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮ ꓟꓶ ꓬꓲ ꓪꓽ ꓪꓽ ꓘꓴ ꓦꓲ ꓪ ꓠꓬ ꓕꓽ ꓡꓯ ꓠꓯ 210,000 คน 210,000 ꓣꓳ ꓙꓳ ꓐꓯ꓿ พวกเรานี่ไม่ได้ไปแล้ว เพราะว่าเกินโควต้า ꓮ ꓪꓽ ꓕꓲ ꓐꓴ ꓠꓬ ꓟꓽ ꓪ ꓙꓳ ꓬꓲ ꓢꓪꓸ ꓔ ꓟ ꓬꓲ ꓐꓯ ꓔ ꓟ ꓕꓯꓽ ꓢꓴ ꓟꓬꓽ ꓡꓰ ꓐꓯ꓿ แต่ว่าอาจจะไม่ได้ไปสักคน เพราะว่านายลีมันฮีกำลังป่วยหนักใกล้จะตายแล้ว ꓙꓳ ꓐꓴ ꓟ ꓧꓶ ꓮ ꓡ ꓟꓽ ꓪ ꓙꓰ ꓓꓴ ꓬꓲ ꓧꓶ ꓠꓻ ꓫꓵꓽ ꓕꓲ ꓟ ꓔꓳ ꓜꓳꓽ ꓮ ꓡ ꓫꓵꓽ ꓦ ꓓꓳ꓿ เพราะมีคนเชื่อด้วยนะครับ มีคนเชื่อแบบนี้ ꓖ ꓧꓶ ꓕꓱ ꓡꓱ ꓫꓵꓽ ꓗꓪ ꓧꓶ ꓡ ꓞꓳ ꓮ ꓘꓶꓸ ꓕꓱ ꓡꓱ ꓙꓵꓽ ꓔꓬ ꓥ ꓐꓯ꓿ ก็อีกกลุ่มหนึ่ง ลัทธิมารมิน แปลว่าพลังชีวิต กำลังของชีวิต ꓔꓲ ꓕꓲ ꓜꓴ ꓟ ꓠꓬ ꓟꓽ ꓟꓲ ꓕꓱ ꓡꓱ ꓐꓯ ꓓꓳ ꓥ꓿ ꓕꓱ ꓟ ꓠꓬ ꓫꓬꓼ ꓪꓽ ꓙꓳˍ ꓟ ꓘꓴ ꓜꓲ ꓞꓳ꓿ ผู้นำนะครับ ในแจล็อกลี ก็เป็นคนเกาหลีเหมือนกัน ꓕꓲ ꓟ ꓥ ꓟꓲ ꓡꓯꓼ ꓫꓵ ꓗꓷ ꓡꓰ ꓡ ꓞꓳ꓿ ชอบไปเทศนาประกาศกลางแจ้ง คล้ายๆ บิลลี่เกรแฮม ꓟꓲ ꓡꓲ ꓗꓷ ꓦꓯ ꓫꓱ ꓫꓱ ꓕꓱ ꓡꓱ ꓮꓽ ꓙꓵ ꓢꓴ ꓜꓲꓼ ꓟ ꓗꓪ ꓕꓱ ꓡꓱ ꓶꓼ ꓓꓳ ꓫꓱꓹ ꓓꓳ ꓟꓸ ꓢꓴ ꓫꓱ ꓬꓰ ꓥ ꓐꓯ꓿ ส่วนใหญ่ไปแถวแอฟริกานะครับ มีคนมาฟังเป็นหมื่นเป็นแสนคนเหมือนกัน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓗꓪ ꓧꓪ ꓠꓯꓹ ꓟꓵꓽ ꓗꓪ ꓧꓶ ꓡ ꓞꓳ ꓬꓲ ꓟꓶꓽ ꓬꓲ ꓢꓯꓼ ꓕꓱ ꓡꓱ ꓙꓳˍ ꓡꓳ꓿ คนนี้นะครับ นายแจล็อกลี ꓕꓱ ꓟ ꓠꓬ ꓠꓯ ꓚꓬ ꓡꓳꓸ ꓡꓰ ꓐꓯ ꓡꓳ꓿ ก็อ้างว่าพระเยซูเป็นมือขวาใช่ไหม เขาอ้างว่าตัวเองเป็นมือซ้ายของพระเจ้า ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓠꓬ ꓐꓹ ꓐ ꓡꓯꓼ ꓙ ꓗꓪ ꓠꓬꓲ ꓔ ꓡꓰ ꓐꓯ ꓡ ꓥ꓿ ꓕꓱ ꓟ ꓠꓬ ꓡꓯꓼ ꓶꓸ ꓕꓲ ꓛꓱꓽ ꓠꓬꓲ ꓔ ꓢꓴ ꓥ ꓐꓯ ꓡꓳ꓿ ถ้าฝันถึงแจล็อกลีนี่ สามารถขอการรักษาโรคได้ ꓖꓳ ꓡꓱ ꓠꓬ ꓮ ꓡꓲ ꓟ ꓦꓶ ꓬꓲ ꓢꓲ ꓤ ꓕꓲ ꓐꓴ ꓟ ꓬꓲ ꓡꓯꓸ ꓒ ꓬꓲ ꓟꓬ ꓘꓳ ꓟꓶ ꓠꓬ ꓠꓻ ꓫꓬꓹ ꓠꓹ ꓟ ꓦꓶ ꓧꓹ ꓡꓰ ꓡꓳ꓿ ปีก่อนแจล็อกลีโดนจับ เพราะว่าข่มขืนสมาชิก ꓗꓸ ꓠꓯꓹ ꓬꓲ ꓟꓶꓽ ꓗꓪ ꓠꓬ ꓬꓲ ꓡꓯꓸ ꓦꓶ ꓔ ꓠꓴ ꓞꓳꓹ ꓓꓳ ꓮꓸ ꓫꓵ ꓑꓳꓸ ꓓꓴ ꓐꓯ ꓖꓳ ꓡꓱ ꓬꓲ ꓢꓲ ꓤ ꓕꓲ ꓣꓳ ꓡꓯ ꓖꓳ ꓡꓱ ꓮ ꓔꓳ ꓔꓳ ꓟꓽ ꓢꓲ ꓟꓽ ꓫꓬ ꓬꓰ ꓓꓳ꓿ ปีที่แล้วก็ตายไปละ ꓠꓬꓲ ꓘꓳ ꓠꓬ ꓫꓵ ꓗꓪ ꓡꓰꓳ ꓓꓳ꓿ ป่วยตาย ꓠꓻ ꓫꓵ ꓓꓳ꓿ คือไม่ใช่พระเยซู ไม่ใช่ผู้ช่วยให้รอด ꓕꓲ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓽ ꓥ꓾ ꓚꓬꓴ ꓙ ꓚꓬꓴ ꓢꓲ ꓒꓽ ꓟꓽ ꓥ꓿ แต่ว่ากลุ่มนี้ก็มาประกาศเผยแพร่ที่บางแค กรุงเทพ แล้วก็เชียงราย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓜꓴ ꓟ ꓥ ꓟꓲ ꓙꓳ ꓗꓪ ꓗꓳ ꓕꓯ ꓪ ꓧꓶ ꓶꓼ ꓓꓳ ꓫꓱꓹ ꓓꓳ ꓟꓸ ꓬꓰ ꓐꓰ ꓟ ꓝꓮꓲ ꓠꓬ ꓠꓴ ꓛꓬꓻ ꓡꓯ ꓗꓪ ꓧꓶ ꓟꓸ ꓔꓬ ꓥ ꓐꓯ꓿ ที่โบสถ์ของเขามีภูเขาอธิษฐานอยู่ ꓬꓲ ꓪꓽ ꓪꓽ ꓘꓴ ꓦꓲ ꓪ ꓠꓬ ꓠꓴ ꓪꓽ ꓙꓵꓽ ꓗꓪ ꓖꓳ ꓡꓱ ꓪꓽ ꓘꓴ ꓖꓴ ꓬꓲ ꓔꓶꓸ ꓙꓳˍ ꓡꓳ꓿ บนนั้น บนภูเขาอธิษฐานนะ มีน้ำพุ แล้วก็เขาเอาน้ำพุใส่ขวดขาย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓪꓽ ꓘꓴ ꓖꓴ ꓬꓲ ꓔꓶꓸ ꓗꓪ ꓖꓳ ꓡꓱ ꓮꓽ ꓣꓳ ꓠꓬ ꓡꓰ ꓐꓯ ꓬꓲ ꓙꓬ ꓝꓴ ꓔꓴ ꓡ ꓟ ꓮ ꓕꓲ ꓫꓵꓽ ꓙꓳˍ ꓡꓳ꓿ ꓖꓳ ꓟ ꓝꓴ ꓝꓴ ꓠꓬꓲ ꓣꓴ ꓓꓳ ꓡ ꓠꓬꓲ ꓪꓴꓽ ꓤ ꓥ ꓡꓳ꓿ ถ้าใครป่วยก็ซื้อน้ำพุนี้ไปกิน เขาบอกว่าจะหายโรค ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟ ꓠꓹ ꓥꓳ ꓐꓯ ꓠꓬ ꓮꓽ ꓢꓳ ꓕꓱ ꓡꓱ ꓙꓬ ꓝꓴ ꓔꓴ ꓡ ꓟ ꓕꓱ ꓟ ꓬꓲ ꓡꓰ ꓓꓽ ꓗꓷ ꓔ ꓟ ꓪꓴꓻ ꓔꓯ ꓬꓲ ꓓꓳꓻˍ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓠ ꓧꓹ ꓡꓰˍ ꓥ ꓐꓯ ꓡꓳ꓿ อันนี้จริงไหม ꓮꓽ ꓞꓲ ꓢꓲ ꓥꓳ꓿ ไม่จริง เขาหลอกเอาเงินนะครับ ꓬꓲ ꓕꓱ ꓡꓱ ꓒꓴ ꓗꓶꓸ ꓙꓽ ꓠꓹ ꓟ ꓐꓬꓱ ꓗꓶꓸ ꓔꓬ ꓥ ꓐꓯ꓿ อีกกลุ่มหนึ่ง กลุ่มใหญ่เหมือนกัน ชื่อกลุ่มข่าวประเสริฐ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓝꓮꓲ ꓕꓲ ꓟ ꓠꓬ ꓶꓼ ꓓꓳ ꓫꓱꓹ ꓓꓳ ꓜꓴ ꓕꓱ ꓡꓱ ꓐꓯ꓿ กลุ่มนี้อยู่ที่แม่ริม อำเภอแม่ริม ꓕꓱ ꓟ ꓠꓬ ꓙꓳ ꓗꓪ ꓣꓳ ꓑ ꓕꓲ ꓥꓳ ꓟꓯꓸ ꓡꓰ ꓥꓪ ꓞꓹ ꓚ ꓡꓳ꓿ จริงๆ สำนักงานใหญ่อยู่ที่กรุงเทพนะครับ ꓬꓲ ꓜꓴ ꓗꓲ ꓓꓽ ꓟ ꓠꓬ ꓙꓳ ꓗꓴ ꓕꓯ ꓪ ꓓꓽ ꓐꓯ꓿ อันนี้ชอบจัดประชุมใหญ่เหมือนกัน มีคนเยอะ ꓕꓲ ꓟ ꓡꓯ ꓧꓶ ꓡ ꓞꓳ ꓮꓽ ꓘꓶꓸ ꓕꓲ ꓡꓰ ꓧꓳꓽ ꓢꓴ ꓮꓽ ꓘꓶꓸ ꓜꓳꓽ꓾ ꓓꓵꓽ ꓢꓴ ꓮꓽ ꓘꓶꓸ ꓜꓳꓽ꓿ ผู้นำคือคนนี้ นายอ๊อกซูปาร์ค ꓒꓳ ꓠꓽ ꓕꓲ ꓟ ꓠꓬ ꓮꓸ ꓢꓴ ꓩ ꓢꓴ ꓑ ꓐꓴ ꓡꓳ ꓥ꓿ ꓩ ꓟ ꓥ ꓑ ꓐꓴ ꓡꓳ꓿ อ๊อกซูปาร์ค ใช่ ชอบจัดสัมมนาออนไลน์ ꓬꓲ ꓠꓬ ꓕꓲ ꓗꓪ ꓮꓳ ꓡꓯ ꓕꓲ ꓛꓱꓽ ꓗꓪ ꓕꓳ ꓢꓯꓼ ꓔꓯ ꓛꓱꓽ ꓗꓪ ꓕꓱ ꓡꓰ ꓟꓸ ꓟꓲ ꓟꓸ ꓟꓽ ꓘꓶꓸ ꓬꓰ ꓡꓳ꓿ คนนี้นะครับ เขาบอกว่าในโลกเนี่ยไม่มีคนบาปอีกแล้ว ꓬꓲ ꓐꓯ ꓟ ꓠꓬ ꓟꓲ ꓠꓯ ꓕꓲ ꓟ ꓕꓲ ꓫꓬ ꓝꓴꓲ ꓜꓴ ꓢꓴ ꓟꓽ ꓜꓴ ꓡꓳ꓿ เพราะพระเยซูมาตายไถ่บาป ถูกไหม ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓠꓬ ꓣꓳ ꓝꓴꓲ ꓐꓱ ꓫꓱ ꓙ ꓗꓷꓳ꓿ พระเยซูได้ตายไถ่บาปให้คนทุกคนในโลก ถูกไหม ถูกหรือผิด ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓲ ꓠꓯ ꓡ ꓞꓳ ꓝꓴꓲ ꓬꓯꓼ ꓙꓱ ꓐꓱ ꓬꓲ ꓫꓱ ꓙ ꓗꓷꓳ ꓐꓯ ꓟ ꓥ ꓟꓽ ꓥ ꓐꓯ ꓦ ꓟ꓿ ใช่ใช่ไหม แต่ว่าทุกคน เพราะเหตุนี้ทุกคนก็เลยกลายเป็นคนชอบธรรมหมดแล้ว ไม่มีคนบาปแล้ว ถูกไหม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓕꓲ ꓟ ꓑꓳꓸ ꓓꓴ ꓠꓬꓲ ꓣꓳ ꓮꓽ ꓙꓵ ꓢꓴ ꓠꓬ ꓝꓴꓲ ꓜꓴ ꓢꓴ ꓟꓽ ꓥ ꓐꓯ ꓟ ꓧꓳꓽ ꓟꓽ ꓧꓳꓽ꓿ ไม่ถูก ทำไมจึงไม่ได้เป็นอย่างนั้น ในเมื่อพระเยซูตายไถ่บาปทุกคนแล้ว ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓮ ꓪꓴꓽ ꓝꓴꓲ ꓮꓽ ꓙꓵ ꓢꓴ ꓐꓱ ꓫꓱ ꓙ ꓗꓷꓳ ꓐꓯ ꓕꓯ ꓮ ꓡꓲ ꓗꓷ ꓠꓬꓲ ꓝꓴꓲ ꓜꓴꓻ ꓬꓲ ꓥ ꓐꓯ꓿ ไม่เชื่อ ต้องมีความเชื่อนะครับ มีวันหนึ่ง ผู้นำของเขาสาขาเชียงใหม่ ชื่อนายคิม คิมแม่ริม โทรมาหาผม ꓪꓴꓸ ꓕꓲ ꓠꓬꓲ ꓙꓳ ꓡꓯ ꓙꓳ ꓪ ꓬꓲ ꓪꓽ ꓧꓳꓽ ꓢꓴ ꓘꓰꓻ ꓟꓯꓸ ꓡꓲ ꓕꓲ ꓐꓯ ꓡꓳ ꓥ ꓬꓲ ꓡꓯ ꓕꓳ ꓩꓴ ꓡ ꓡꓳ꓿ เกาหลีนี่มีคิมเยอะ ก็เลยต้องตั้งฉายา ꓘꓰꓻ ꓘꓰꓻ ꓥ ꓦ ꓬꓰ ꓧꓹ ꓚ นายคิม แล้วก็เลยต้องเรียก เขาเลยตั้งชื่อตนเองว่า คิม แม่ริม คนนี้เป็นผู้นำของโบสถ์ IYF โบสถ์อะไรนะ โบสถ์ชื่อกลุ่มคริสตจักรข่าวประเสริฐใช่ไหม ครับ แต่ว่ากลุ่มจริงๆ มีชื่อย่อภาษาอังกฤษว่า IYF ꓬꓲ ꓗꓴ IYF ꓟ ꓬꓲ ꓜꓴ ꓕꓲ ꓟ ꓪ ꓚ ꓣꓳ꓿ กลุ่มเนี้ยบอกว่าในโลกไม่มีคนบาปเหลืออยู่แล้ว ꓟꓲ ꓠꓯ ꓕꓲ ꓟ ꓔꓯ ꓢꓴ ꓪ ꓠꓬ ꓬꓲ ꓟ ꓚꓴ ꓘꓴ ꓠꓯ ꓪ ꓠꓬ ꓝꓴꓲ ꓜꓴ ꓢꓴ ꓟꓽ ꓜꓴ꓿ คือพระเยซูตายแล้วถูกไหม ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓫꓵꓻ ꓙ ꓗꓷꓳ꓿ ดังนั้นทุกคนก็ไม่มีความบาปเหลืออีกแล้ว ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟ ꓥ ꓟꓲ ꓝꓴꓲ ꓟꓽ ꓟꓬꓽ ꓓ ꓖꓴ꓿ เรารู้ว่าถ้ามีใครสอนแบบนี้ เราก็รู้ว่าสอนผิด ถูกไหมครับ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓽ ꓟ ꓕꓱ ꓡꓱ ꓒ ꓟꓸ ꓡ ꓥꓳ ꓐꓯ ꓠꓬ ꓮꓽ ꓪꓴꓽ ꓚ ꓟꓶ ꓟ ꓠꓬ ꓕꓱ ꓟ ꓠꓬ ꓟꓽ ꓔꓱꓹ ꓟ ꓥꓳ ꓐꓯ ꓟ ꓣꓳ ꓢꓲ ꓪ ꓓꓽ꓿ แต่เขาบอกว่าจริงๆ พระคัมภีร์สอนว่าไม่มีคนบาปเหลือแล้ว ꓖꓳ ꓡꓱ ꓬꓲ ꓟꓸ ꓔꓬ ꓟ ꓠꓬ ꓟꓸ ꓟꓲ ꓘꓴ ꓐꓯ ꓔ ꓟ ꓠꓬ ꓝꓴꓲ ꓜꓴ ꓢꓴ ꓟꓽ ꓙꓳ ꓐꓯ ꓔ ꓥ ꓐꓯ꓿ แต่หลายคนที่เป็นคนบาปอยู่ เพราะเขาไม่รู้ตัวว่าพระเยซูตายแทนเขาแล้ว ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓬ ꓕꓲ ꓐꓱ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓬꓲ ꓐꓱ ꓶ ꓫꓵꓻ ꓙ ꓗꓷ ꓐꓯ ꓟ ꓬꓲ ꓟꓽ ꓢꓲ ꓚꓬ ꓐꓯ꓿ แต่ถ้าตามพระคัมภีร์เขาบอกว่า เดินอยู่ดีๆ เนี่ย ไม่ต้องมาเชื่อพระเยซู เดินอยู่ดีๆ กลายเป็นคนชอบธรรมขึ้นมาเลย ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓽ ꓟꓸ ꓟꓲ ꓘꓴ ꓠꓬ ꓕꓲ ꓙ ꓖꓴ ꓕꓲ ꓫꓱꓽ ꓚ ꓧꓶ ꓔꓱꓹ ꓟ ꓡ ꓞꓳ ꓮ ꓡꓲ ꓐꓯ ꓪꓴ-ꓢ ꓠꓯꓸꓼ ꓗꓪ ꓧꓹ ꓟ ꓡ ꓞꓳ ꓒꓬꓱꓼ ꓡ ꓥ ꓐꓯ꓿ แปลกไหม ꓒꓲ ꓩꓴ ꓟꓽ ꓒꓲ ꓩꓴ꓿ นี่แหละ เขาก็พยายามไปสอนคน และหลายคนฟังดู โอ้ สบายใจนะ ไม่มีความบาปเหลืออยู่ในตัวแล้ว ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓬ ꓪꓽ ꓡꓯ ꓕꓲ ꓡꓰ ꓟ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓑꓬꓱꓽ ꓐꓯ ꓧꓪ ꓟ ꓥꓪ ꓠꓬ ꓫꓵꓽ ꓝꓴꓲ ꓜꓴ ꓢꓴ ꓟꓽ ꓥ꓾ ꓝꓴꓲ ꓟꓽ ꓜꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓖꓳ ꓡꓱ ꓮꓽ ꓘꓶꓸ ꓑꓬꓱꓽ ꓮꓽ ꓘꓶꓸ ꓘꓳ ꓣꓴ ꓘꓳ ꓣꓴ ꓠꓲꓹ ꓒꓴ꓿ เขามีอาคารหลังใหญ่อยู่ที่รังสิต ประมาณ 10 ชั้นได้มั้ง หลังใหญ่มาก ꓕꓲ ꓟ ꓥ ꓟꓲ ꓙꓳ ꓪ ꓡꓽ ꓢꓲ ꓗꓪ ꓓꓻ ที่กรุงเทพนะ ꓗꓴ ꓕꓯ ꓪ꓿ ครับ มาอยู่นานละ 20 กว่าปีละ ꓕꓲ ꓟ ꓠꓬ ꓕꓯ ꓟꓲ ꓗꓪ ꓓꓵꓽ ꓡ ꓟ 20 ꓘꓳ ꓞꓲ ꓙꓳ ꓙꓳ ꓔꓳ ꓙꓳ ꓟ ꓥ꓿ กลุ่มสุดท้ายสำหรับช่วงนี้ กลุ่มคริสตจักรพระเจ้าผู้ทรงมหิทธิฤทธิ์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓝꓮꓲ ꓕꓲ ꓣꓳ ꓡ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓪꓽ ꓠꓬꓲ ꓟ ꓘꓴ ꓜꓲ ꓞꓳ ꓥ꓿ กลุ่มนี้จะชอบทำมิวสิกวิดีโอออกโชว์ทางอินเทอร์เน็ต ꓖꓳ ꓡꓱ ꓕꓲ ꓜꓴ ꓟ ꓠꓬ ꓖꓳ ꓡꓱ ꓪꓰ-ꓓꓲ-ꓳ ꓢꓯꓸ ꓐꓬꓱꓽ ꓠꓬꓲꓸ ꓠꓬꓲꓸ ꓤ ꓕꓲ ꓫꓬꓹ ꓢꓲ ꓠꓬꓲ ꓖꓳ ꓡꓱ ꓮꓽ ꓘꓶꓸ ꓗꓷ ꓩꓴ ꓡ ꓓꓴ꓿ ใครเคยเห็นบ้าง จริงๆ รูปนั้นเป็นรูปฟ้าแลบนะ ที่เหมือนอะไรนะ งอๆ อย่างเงี้ย ฟ้าแลบจากตะวันออกไปยังตะวันตก ꓳ ꓟ ꓠꓬ ꓖꓳ ꓡꓱ ꓟꓴꓽ ꓖꓴ ꓘꓶꓽ ꓟ ꓥ꓿ สายฟ้าแลบ ꓟꓲ ꓐꓬꓱꓽ ꓤꓰꓽ ꓐꓯ ꓥ꓿ ꓳ ꓟ ꓗꓪ ꓖꓳ ꓟꓶ ꓕꓲ ꓫꓱꓽ ꓚꓳ ꓠꓬꓲ ꓗꓪ ตรงนี้นะ ꓖꓳ ꓓꓳ ꓕꓲ ꓫꓱꓽ ꓓꓳ ꓬꓰ ꓟ สายฟ้าแลบ เรามีไม้กางเขนอยู่ ꓖꓳ ꓕꓲ ꓫꓵꓽ ꓠꓯꓸ ꓠꓬ ꓖꓳ ꓡꓱ ꓡꓯꓼ ꓐꓳ ꓔꓶꓸ ꓓꓴ ꓕꓲ ꓟ ꓗꓷ ꓦ꓿ แต่เขาชอบทำวิดีโอแบบเนี้ย ꓬꓲ ꓪꓽ ꓢꓯꓸ ꓐꓬꓱꓽ ꓫꓬꓹ ꓟ ꓗꓪ ꓖꓳ ꓡꓱ ꓗꓷ ꓔ ꓥ ꓐꓯ꓿ มีเพลงด้วยนะครับ ꓟꓴꓽ ꓖꓪ ꓙꓳ ร้องเพลงแล้วก็ในวิดีโอนี่สีสันสวยงามมาก ꓖꓳ ꓡꓱ ꓬꓲ ꓪꓽ ꓢꓯꓸ ꓐꓬꓱꓽ ꓫꓬꓹ ꓔ ꓟ ꓘꓳ ꓠꓯꓸ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓛꓳꓽ ꓗꓹ ꓛꓲ ꓓꓳ ꓮꓽ ꓘꓶꓸ ꓔꓱꓹ ꓠꓬꓲ ꓧꓹ ꓥ ꓐꓯ꓿ อันนี้ไม่รู้มีเสียงไหม เดี๋ยวลองเปิดดู ꓟꓲꓽ ꓐꓬꓱꓽ ꓤꓰꓽ ꓟ ꓘꓴ ꓜꓲ ꓞꓳ ꓩ ꓡꓯ꓿ จะมีมิวสิกวิดีโอประมาณนี้นะ นี่ผู้ก่อตั้งที่คำสอนหลักก็คือบอกว่าพระเยซูมาเกิดเป็นผู้หญิงคนนี้ หน้าเหมือนพระเยซูไหม ꓕꓱ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓠꓬ ꓤ ꓟꓶ ꓤ ꓦꓱ ꓡ ꓥ ꓐꓯˍ ꓟ ꓘꓴ ꓬꓲ ꓜꓴ ꓕꓲ ꓟ ꓘꓴ ꓞꓳ ꓕꓲ ꓟ꓿ จริงๆ เจ้าลัทธิจริงๆ เป็นผู้ชายคนนี้ แต่งงานกับผู้หญิงคนนี้ แล้วก็อุปโลกน์ให้เขาเป็นพระเยซู ꓕꓲ ꓬꓰ ꓠꓬꓲ ꓫꓵꓸ ꓠꓬ ꓡꓯꓼ ꓒꓯꓹ ꓝꓸ ꓔ ꓥꓳ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓤ ꓟꓶ ꓕꓲ ꓟ ꓠꓬ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓥ ꓐꓯ꓿ แต่ก็มีคนเชื่อเยอะนะครับ ꓕꓱ ꓡꓱ ꓐꓯ ꓥ ꓟꓲ ꓙꓲ-ꓢꓴ ꓮꓽ ꓘꓶꓸ ꓙꓳˍ ꓥ ꓡꓳ꓿ เนี่ย เราจะเห็นว่ามารซาตานพยายามจะส่งคำสอนแปลกๆ เข้ามามากมาย ꓖꓳ ꓡꓱ ꓠꓬ ꓣꓳ ꓟꓳꓻˍ ꓟ ꓠꓬ ꓠꓲꓸ ꓟꓲ ꓠꓲꓽ ꓪ ꓔꓲ ꓢ-ꓓꓯ ꓠꓬ ꓕꓱ ꓡꓱ ꓟꓽ ꓔꓱꓹ ꓟ ꓐꓯ ꓘꓶ ꓓꓵꓽ ꓙꓽ ꓟꓬꓽ ꓟ ꓐꓯ ꓘꓶ ꓒꓲꓸ ꓩꓴˍ ꓟ ꓐꓯ ꓘꓶ ꓕꓱ ꓡꓱ ꓮꓽ ꓘꓶꓸ ꓔꓯꓹ ꓓꓵꓽ ꓡ ꓥ ꓐꓯ꓿ เพื่อที่จะหลอกให้คริสเตียนหลงไปติดตามเขา ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓦ ꓡꓱ ꓢꓴ ꓔꓯ ꓥ ꓟꓲ ꓗꓶꓸ ꓢꓲ ꓠꓬꓲ ꓬꓲ ꓗꓸ ꓠꓯꓸ ꓖꓼ ꓬꓰ ꓠꓹ ꓟ ꓐꓱ ꓶ ꓬꓲ ꓚꓱꓹ ꓫꓬꓹ ꓔꓯ เราฟังคำสอนแล้ว บางทีฟังแล้วรู้สึกแปลกๆ แล้วก็ไม่น่าเชื่อใช่ไหม ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓬ ꓧꓪ ꓣꓳ ꓕꓱ ꓡꓱ ꓠ ꓠꓹ ꓕꓯ ꓒꓲꓸ ꓩꓴ ꓩꓴ ꓗꓹ ꓙꓵꓻ ꓠꓸ ꓠꓸ ꓟꓽ ꓗꓹ꓿ แต่อย่างที่เราเห็นเมื่อกี้เนี่ยนะครับ มีคนไปหลงเชื่อลัทธิพวกนี้เป็นหมื่นเป็นแสนคน ꓖꓳ ꓡꓱ ꓠꓬ ꓢꓳ ꓣꓳ ꓟꓳꓻ ꓟ ꓫꓱ ꓫꓱ ꓥꓳ꓿ ꓮꓽ ꓟꓬꓹ ꓠꓬ ꓣꓳ ꓟꓳꓻ ꓟ ꓫꓱ ꓕꓱ ꓡꓱ ꓗꓹ ꓐꓯ ꓘꓪ ꓧꓶ ꓡ ꓞꓳ ꓠꓬ ꓬꓲ ꓟꓶꓽ ꓬꓲ ꓢꓯꓹ ꓕꓱ ꓡꓱ ꓙꓵꓻ ꓔꓬ ꓥ ꓐꓯ꓿ เพราะว่ามารซาตานอยู่เบื้องหลังในการหลอกลวงคน ꓕꓱ ꓟ ꓙꓵꓻ ꓟ ꓗꓸ ꓠꓯꓸ ꓢꓲ ꓗꓪ ꓥꓳ ꓐꓯ ꓠꓬ ꓢ-ꓓꓯ ꓕꓱ ꓟ ꓟꓬꓱꓽ ꓬꓰ ꓔꓬ ꓥ ꓐꓯ꓿ ทีนี้นี่คือกลุ่มคำสอนเท็จหลักๆ ที่ทำงานอยู่ในเมืองไทยตอนนี้มี ที่จริงมีมอร์มอน พยานพระยะโฮวา กลุ่มนั้นเราไม่พูดถึง เพราะว่าเก่าแก่ละ ครับผม พวกนี้มาใหม่ ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶ ꓢ ꓕꓲ ꓕꓲ ꓜꓴ ꓟ ꓠꓬ ꓬꓲ ꓫꓵꓽ ꓡ ꓕꓲ ꓜꓴ ꓟ ꓓꓳ ꓕꓲ ꓟꓳ-ꓟꓴ ꓚꓰ ꓚꓰ ꓒ ꓬꓰ ꓧꓳ ꓪ ꓬꓲ ꓧꓳꓽ ꓧꓪ ꓜꓴ ꓕꓲ ꓕꓳ ꓐꓯ ꓠꓬ ꓟꓽ ꓐꓯ ꓖꓳ ꓟ ꓠꓬ ꓬꓲ ꓐꓰ ꓟ ꓥ ꓐꓯ ꓧꓪ ꓟ꓿ เมื่อวานมีข่าวไปออกที่ช่อง 3 ꓟꓲ ꓖꓳ ꓫꓵꓽ ꓓꓳꓽ ꓕꓲ ꓟ ꓓꓳꓻ ꓟ ꓖꓳ ꓗꓪ ꓕꓲ ꓪꓰ ꓛꓳꓽ ꓢ ꓘꓪ ꓥ꓿ เนี่ยมีโบสถ์นี้ที่เน้นการรับไฟแล้วก็คนที่ได้รับไฟก็มีอาการแปลกๆ เคยเห็นคลิปนี้ไหม ꓕꓲ ꓟ ꓠꓴ ꓪꓽ ꓟꓳ ꓚꓴ ꓖꓳ ꓡꓱ ꓮ ꓔꓳ ꓓꓵꓽ ꓡ ꓕꓯ ꓬꓲ ꓫꓵꓽ ꓕꓳ ꓟ ꓬꓲ ꓓꓰ ꓕꓲ ꓜꓲꓽ ꓗꓷ ꓡꓰ ꓥ ꓐꓯ꓿ ตอนนี้มีคนไปแจ้งสื่อนะครับ แล้วอาจจะไปแจ้งความละว่าเขาบริจาคเงินให้โบสถ์ 20 ล้านบาท ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶ ꓬꓲ ꓪꓽ ꓡꓯꓸ ꓗꓳꓹ ꓢꓴ ꓙꓳˍ ꓟ ꓥꓳ ꓐꓯ ꓠꓬ ꓢꓲꓽ ꓒ ꓡꓯꓸ ꓧꓶ ꓗꓳꓹ ꓔ ꓕꓱ ꓟ ꓠꓬ ꓘꓴ ꓞꓳ ꓕꓱ ꓟ ꓠꓬ ꓥꓪ ꓠꓴꓽ ꓡꓯꓸ ꓒꓴ ꓠꓬꓲꓽ ꓝꓲ ꓡ ꓕꓱ ꓡꓱ ꓗꓶꓸ ꓤ ꓔꓬ ꓐꓯ ꓫꓵ꓿ นี่อยู่กรุงเทพนะ กำลังเป็นเรื่องใหญ่อยู่ ꓮ ꓟ ꓢ ꓠꓬ ꓗꓳ ꓕꓯ ꓪ ꓞꓹ ꓚꓬ ꓕꓱ ꓟ ꓟꓶ ꓫꓴ ꓓꓽ ꓟ ꓓꓳ ꓙ꓿ คืนนี้ก็จะมีรายการ Share the Love Forward คุยเรื่องนี้ ꓖꓳ ꓡꓱ ꓠꓬ ꓢꓴ ꓬꓲ ꓐꓯ ꓟ ꓫꓱ ꓬꓲ ꓕꓱ ꓟ ꓔꓯ ꓟꓳꓸ ꓘꓬꓱꓽ ꓧꓪ ꓓꓳ꓿ แล้วก็วันพฤหัสนี้ผมก็จะออกรายการหนึ่งเพื่อคุยเรื่องพวกเนี้ย เขาเรียกว่าเรื่องการรับไฟ เรื่องการขับผี ꓖꓳ ꓡꓱ ꓬꓲ ꓦꓶ ꓥ ꓟꓬ ꓟꓶ ꓟꓲ ꓕꓯ ꓢꓲ ꓗꓪ ꓟꓶ ꓒꓶ ꓦ ꓟꓶ ꓒꓶ ꓦ คืนวันพฤหัส ꓟꓶ ꓡ ꓠꓹ ꓟ ꓠꓽ ꓡꓲ แต่คืนนี้มี Share the Love Forward ꓬꓲ ꓦꓶ ꓖꓳ ꓡꓱ ꓡꓯꓼ ꓗꓹ ꓕꓲ ꓟ ꓓꓳ ꓢꓲ ꓠꓬꓲ ꓕꓲ ꓟ ꓔꓯ ꓟꓳꓸ ꓪ ꓔꓲ ꓛꓱꓽ ꓓꓴ ꓥꓳ ꓐꓯ꓿ ก็เป็นเรื่องใหญ่ ตอนนี้คริสเตียนกำลังตกใจกับข่าวนี้ ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶ ꓠꓬ ꓣꓳ ꓦ ꓡꓱ ꓢꓴ ꓘꓴꓽ ꓗꓪ ꓧꓹ ꓘꓶꓸ ꓠꓲꓹ ꓟ ꓪꓴꓽ ꓧꓶ ꓔꓬ ꓟ ꓫꓵꓽ ꓪꓴꓻ ꓓꓽ ꓟ ꓕꓲ ꓟ ꓥ ꓐꓯ꓿ เดี๋ยวชั่วโมงถัดไปเราจะดูเน้นของคนไทยที่ว่าสอนผิด สอนเพี้ยนหลายแบบ ꓖꓳ ꓡꓱ ꓠꓬ ꓟꓶ ꓝꓮꓲ ꓝꓮꓲ ꓕꓲ ꓧꓪ ꓟꓶ ꓢꓴ ꓝꓮꓲ ꓠꓹ ꓟ ꓐꓱ ꓟꓯꓸ ꓠꓬ ꓣꓳ ꓕꓯ ꓟꓵꓽ ꓗꓪ ꓮꓽ ꓔꓳꓹ ꓜꓳꓽ ꓔꓬ ꓟ ꓟꓽ ꓔꓱꓹ ꓟ ꓟꓸ ꓢꓴ ꓔꓯ ꓟꓳꓸ ꓪ ꓡꓯꓽ ꓫꓵ ꓕꓱ ꓡꓰ꓿ ตอนท้ายถ้าใครมีคำถาม เดี๋ยวเราจะเปิดโอกาสให้ถาม ꓪꓴꓸ ꓡꓰ ꓬꓲ ꓟꓶꓽ ꓗꓪ ꓥꓳ ꓐꓯ ꓠꓬ ꓮꓽ ꓟ ꓠ ꓠꓬꓲ ꓠꓲ ꓫꓵˍ ꓥꓳ ꓐꓯ ꓠꓬ ꓬꓲ ꓙꓲ ꓖꓶˍ ꓡꓳ꓿ ตอนนี้เราพักสักครู่หนึ่งนะ พักกี่นาที 10 นาที 15 นาที 10 นาที 10 นาที 15 ก็แล้วกัน เผื่อเข้าห้องน้ำ ꓬꓲ ꓥꓪ ꓧꓶ ꓒꓶꓽ ꓬꓰ ꓡꓳ꓿ โอเค เดี๋ยวกลับมาใหม่ครับ ꓮ ꓘꓰ ꓮꓽ ꓙꓵ ꓢꓴ ꓕꓲ ꓕꓶ ꓪꓴꓽ ꓘꓶ ꓠꓽ ꓡꓯ ꓥ꓿